digital transformation, leverage the cloud, and adopt modern application architectures. Enterprises have already begun to automate compute and storage to increase speed and scalability while reducing complexity and cost. But load balancers, the critical component to ensure application availability and security, undermine your automation efforts. Load balancing is delivered using pairs of active standby hardware or virtual appliances, and you need more and more pairs as you deploy more applications, requiring individual management for each appliance. Since each appliance has its own management point, capacity cannot be shared, resulting in over-provisioning. Not only is this architecture difficult to automate, scale, and troubleshoot, the complexity of management, upgrades, and migrations can stop your digital transformation. It's time to reimagine load balancing by thinking outside of boxes. You need a pure software solution that separates the control plane from the data plane, letting you automate and manage all your load balancers from a central point. Thanks to the separated data plane, you scale up and down effortlessly across an active load balancing fabric. Most importantly, it gives you flexibility to deploy applications consistently across data centers and clouds. This is Avi Networks. We combine application intelligence with automation. Avi makes self-service a reality and takes the trouble out of troubleshooting with app insights and analytics. Built on 100% RESTful APIs, Avi integrates with whatever tech you're using. Goodbye appliances, hello Avi. The last mile of your digital transformation. Learn more. ค่ะสวัสดีค่ะท่านผู้เข้าร่วมงานทุกท่านค่ะขอต้อนรับเข้าสู่ทุกท่านเข้าสู่งาน Deep Inside VMware Webinar What to Look for in the Next Gen Software Load Balancer นะคะงานที่ทาง Deep Inside และทาง VMware นะคะตั้งใจจะจัดขึ้นเพื่ออธิบายถึงฟังก์ชันการทำงานทั้งหมดของตัว Next Gen Software Load Balancerในยุคดิจิตอลทรานส์ฟอร์เมชันนี้ค่ะโดยทั้งหมดนี้นะคะทุกท่านจะได้ร่วมเรียนรู้ไปกับเราในเวลาประมาณ1ชั่วโมงครึ่งต่อจากนี้นะคะขออนุญาตประชาสัมพันธ์ตัว agenda ในวันนี้นะคะเรามีการบรรยายที่เป็นประโยชน์ถึง3หัวข้อด้วยกันค่ะได้แก่ตัว traditional versus software load balancer and cloud native load balancers scalable technology and flexibility to run on any system or in the cloudvisibility into key metrics and real-time performance alerts โดยในเนื้อหาทั้งหมดนี้นะคะเรามีวิทยากรที่จะมามอบความรู้ให้กับทุกท่านถึง2ท่านด้วยกันเลยทีเดียวค่ะคุณวรเทพว่องธนาการ Solution Support Manager International Operation Enterprise Solution Division จากบริษัท Deep Insight ประเทศไทยค่ะและคุณรังสีมาสุขวัฒน์ Sales Specialist NSX VMware ประเทศไทยค่ะและหลังจากจบการบรรยายของทั้งสองท่านแล้วนะคะจะพบกับคุณสุรกิจอังสุพนิชนะคะ Specialist System Engineer NSX VMware ประเทศไทยค่ะจะมาไลฟ์เดโมการใช้งานให้ทุกท่านดูกันในงานในครั้งนี้ด้วยนะคะและเพื่อให้ท่านได้สนุกสนานกับข้อมูลที่เป็นประโยชน์จากทางเรานะคะหากท่านผู้เข้าร่วมงานร่วมกิจกรรมกับทางผู้บรรยายของทางเราไม่ว่าจะเป็นการตอบคำถามหรือการที่ถามคำถามเข้ามาตอนช่วงท้ายงานนะคะทุกท่านจะได้ร่วมลุ้นของที่ระลึกเป็นสายคล้องแมสสุดเท่นะคะจากทาง Deep Insight และ VMware ไปกับเราด้วยนะคะในระหว่างที่ทุกท่านฟังการบรรยายนะคะหากมีข้อสงสัยเกี่ยวกับเนื้อหาการบรรยายใดๆนะคะสามารถทิ้งคำถามไว้ในช่อง Q&A ทางด้านขวามือและในช่วงท้ายของงานนะคะเราได้เตรียมของที่ระลึกเช่นเดียวกันค่ะเป็นสายคล้องแมสสุดเท่จากทางอีเวนต์สายและเบียร์แบร์ให้ท่านที่ร่วมกิจกรรม Q&A ผู้โชคดีที่รับเลือก4ท่านนะคะสำหรับท่านที่ร่วมทำแบบสอบถามโดยสแกน QR code ก็จะได้รุ่นรับของที่ระลึกเป็นสายคล้องแมสเช่นเดียวกันค่ะเพิ่มอีกจำนวน5รางวัลเลยทีเดียวค่ะแล้วก็ถึงเวลาสมควรนะคะที่จะเริ่มงาน Deep Inside VMware Webinar ค่ะ What to Look for in the Next Gen Software Load Balancer โอกาสนี้ที่ฉันขอเรียนเชิญสปีกเกอร์ท่านแรกนะคะคุณวรเทพว่องชนาการว่องธนาการขออภัยค่ะ Solution Support Manager International Operation Enterprise Solution Division จากบริษัท Deep Inside ประเทศไทยค่ะขออนุญาตเรียนเชิญคุณวรเทพได้เลยค่ะครับสวัสดีครับสวัสดีทุกท่านครับโอเคสวัสดีทุกท่านครับผู้เข้าสัมมนาทุกท่านนะครับโอ้วันนี้เป็นโอกาสที่ดี
ที่เราได้อยู่บ้านกันยาวอีกสักระยะหนึ่งเลยคราวนี้ในแง่ถึงการอยู่บ้านยาวแต่ผมเชื่อว่าทุกคนทำงานหนักขึ้นนะครับทำงานรีโมทเยอะขึ้นทำงานออโตเมชันเยอะขึ้นคราวนี้เราก็เลยต้องหาโซลูชันอะไรที่จะช่วยตอบโจทย์ในยุคดิจิตอลทรานส์ฟอร์เมชันเนาะว่าเอ๊ะในยุคดิจิตอลทรานส์ฟอร์เมชันเนี่ยเรามีงานที่เราอยู่บนระบบ data center เก่าๆที่เราใช้อยู่ณปัจจุบันนะครับก็ต้องเริ่มพอร์ตขึ้นไปอยู่บนคลาวด์หรือเริ่มพอร์ตขึ้นไปอยู่บนเทนเนอร์คราวนี้มันจะมีโจทย์อยู่โจทย์หนึ่งที่เราต้องคอยแก้ปัญหามันก็คือไองานใหม่ๆที่มันเกิดขึ้นอยู่ตลอดเวลาเนี่ยมันจะมีตัวอะไรที่มันจะรองรับเพื่อให้ดูว่า performance ของมันยังสามารถใช้งานอยู่ได้อย่างมีประสิทธิภาพนะครับไม่ช้าทำงานได้แล้วก็ไม่ดาวด้วยนะครับวันนี้เราจึงขอนำเสนอนะครับทางยิมซอยขอนำเสนอตัวโซลูชันตัวหนึ่งชื่อว่าของ VMware ชื่อว่า NSX Advanced Load Balancer นะครับเป็น ADC หรือเป็นตัว Application Delivery Control ตัวหนึ่งนะครับเพื่อที่จะช่วยตอบโจทย์ให้กับลูกค้าในเรื่องของการทำ Digital Transformation ให้ตัวงานหรือตัว Application ของมันสามารถรันได้อยู่ทุกที่ทุกเวลานะครับแล้วก็บริหารจัดการได้ง่ายนะครับไม่เป็นภาระต่อการทำงานในยุคใหม่ในยุคปัจจุบันนี้นะครับสำหรับก่อนที่จะเริ่มนะครับเรามีโพนิดหนึ่งนะครับเรามีโพของเราเนี่ยอยากจะให้ทุกคนตอบโพนะครับโดยวิธีการตอบเนี่ยคำถามของมันคือว่าอะไรเป็นปัญหาส่วนใหญ่ของโหลดบาลานเซอร์ที่ใช้ในองค์กรที่คุณมักพบในปัจจุบันนะครับเรามีตัวเลือกให้อยู่5ตัวเลือกคือ A B C D E นะครับให้ตอบเฉพาะให้ตอบในช่องแชทนะครับตอบในช่องแชทเราจะมีของรางวัลให้เราจะเลือกท่านผู้โชคดี1คนขึ้นมาโอ้มาเร็วมากทุกคนตอบทำไมทุกคนตอบเร็วจังตอบ E หมดเลยมีใครคิดจะตอบอย่างอื่นได้ไหมครับผมยังไม่ E หมดเลยโอ้แสดงว่าทุกคนเจอปัญหาเรื่องของการนำการใช้งานเรื่องการสเกล provisioning ก็ยากนะครับใช้เวลานานนะครับแอปพลิเคชันช้าโหลดบาลานเซอร์ทำงานได้ไม่ทันไม่พอโอ้บริหารจัดการก็ยากเดี๋ยวขอบคุณสำหรับคำตอบที่มากันอย่างรวดเร็วเลยนะครับตอบเร็วมากเดี๋ยวเราจะจับรางวัลจะสุ่มจับรางวัล1ท่านเดี๋ยวมีเจ้าหน้าที่ของเราติดต่อกลับไปนะครับเราจะขอแจกสายของแมสสวยหรูของทางยี่ปินซอยที่ร่วมกันกับ VMware ส่งให้1อันนะครับแต่ในระหว่างทางเนี่ยมีคำถามอะไรต่างๆเนี่ยให้ถามในช่อง Q&A ได้เลยนะครับระหว่างตอบคำถามเดี๋ยวเราจะมีของรางวัลอย่างที่ได้กล่าวมาข้างต้นแล้วว่าเรามีของรางวัลแจกเป็นสายของตัวนี้อีกนะครับคราวนี้ต่อไปเลยนะครับผมเรื่องโหลดบาลานซิ่งเนี่ยโหลดหรือโหลดบาลานเซอร์ในอดีตเนี่ยผมเชื่อว่าหลายองค์กรเนี่ยใช้อยู่แล้วโหลดบาลานเซอร์แต่ว่าการตอบโจทย์โหลดบาลานเซอร์ในปัจจุบันเนี่ยมันมีคีย์ดรายเวอร์ที่มันต้องทำให้มันตอบสนองต่อดิจิทัลทรานส์ฟอร์เมชันในยุคนี้มันมีอยู่หลายจุดด้วยกันเช่นเราสามารถที่จะทำให้แอปพลิเคชันเนี่ยสามารถตอบสนองโจทย์ที่เปลี่ยนแปลงอยู่ตลอดเวลาทุกวันตลอดเวลาได้มากน้อยเพียงมากน้อยแค่ไหนนะครับแอปพลิเคชันที่ต้องขึ้นนะครับแล้วมีการเปลี่ยนแปลงเนี่ยมีการเปลี่ยนแปลงของแอปพลิเคชันความต้องการเกิดขึ้นมากมายนะครับและจะทำยังไงให้การขยายหรือการรองรับโหลดต่างๆที่มันเกิดขึ้นเนี่ยสามารถที่จะรองรับได้อย่างมีประสิทธิภาพและมีต้นทุนที่สมเหตุสมผลนะครับไม่ใช่ว่าจะขยายกันทีนึงในอดีตโอ้โหเราจะขยายโหลดบาลานซ์ทีนึงเราต้องมีระบบ HA 2ตัวมาตั้งอยู่ใน data center เสร็จแล้วอีกที่หนึ่งถ้าเราอยากจะขยายงานก็ต้องมีอีก2หัวหรือมีตัว HA ของตัวโหลดบาลานซ์ไปตั้งอีกในอดีตนั่นน่ะมันโอเคตอบโจทย์ในอดีตแต่ในปัจจุบันน่ะมันไม่ตอบโจทย์ในเรื่องแรกก็คือ1 scalability มัน scale ยาก2เราจะเปลี่ยนแปลงหรือเราจะเพิ่มเติมหรือเราจะยศก็ยากนะครับ3มันต้องมีระบบที่อยู่บนคลาวด์มีระบบที่อยู่บนออนพิมมีระบบยี่ที่อยู่บนคอนเทนเนอร์ซึ่งเป็นเทคโนโลยีใหม่บนคลาวด์เนทีฟต่างๆเหล่านี้เนี่ยมันมีการมีโซลูชันอะไรที่มาตอบโจทย์ซึ่งวันนี้เนี่ยที่เราจะนำเสนออยู่เนี่ย NSX Advanced Load Balancer หรือในชื่อเดิมของเขาคือ RV Network นะครับมันสามารถที่จะตอบโจทย์เพื่อช่วยให้การทำงานออโตเมชัน
ในเรื่องของการเข้าไปช่วยงานตัวแอปพลิเคชันใหม่ๆนี้ได้ยังไงนะครับเดี๋ยวผมขอเรียนเชิญทาง VMware นะครับคุณรังสิมา VMware ช่วยมาเล่ารายละเอียดข้างในนิดนึงว่าไอ้ที่มันเร็วไอ้ที่มันดีและมันที่มันหลากหลายเนี่ยมันเป็นยังไงเดี๋ยวให้คุณรังสิมาช่วยเล่าให้ฟังนิดนึงนะครับขอบคุณมากค่ะคุณโอสวัสดีนะคะสวัสดีท่านผู้เข้าร่วมสัมมนาทุกท่านนะคะก่อนอื่นขออนุญาตแนะนำตัวอีกทีนะคะหญิงค่ะรังสิมาสุขวัฒน์เป็น VMware NSX Sales Specialist นะคะจาก VMware Thailand ค่ะก็จากคำถามนะคะของคุณโอที่ถามมาในเรื่องของchallenge นะคะก็ก่อนอื่นที่เราจะคุยในเรื่องของบทบาลานซ์นะคะเราก็มาคุยกันก่อนว่าในเรื่องของ challenge ที่ปัจจุบันนะคะ traditional load balancer ในปัจจุบันเนี่ยไม่ว่าเป็นในรูปแบบของซอฟต์แวร์นะคะที่เป็น virtual software หรือว่าในรูปแบบของฮาร์ดแวร์เองนะคะมี challenge อะไรอยู่บ้างหลักๆก็จะมี challenge อยู่4อย่างนะคะเดี๋ยวจะสรุปให้ฟังนะคะให้เข้าใจง่ายแล้วก็ก่อนอื่นเนี่ยเราเข้าใจ architecture กันก่อนนะคะว่าในส่วนของ traditional load balancer ค่ะ architecture ของเขาเนี่ยค่ะเป็น architecture ที่ build ขึ้นมาเมื่อ20กว่าปีที่แล้วโดยที่ไม่ได้มีการเปลี่ยนแปลงนะคะ architecture ของเราเวลาเรา deploy เนี่ยค่ะเราก็ต้อง deploy เป็น active standby ใช่ไหมคะเป็นคู่ๆซึ่งแน่นอนเลยแต่ละองค์กรเนี่ยก็ไม่ได้มีแค่1คู่อาจจะมี2คู่5คู่10คู่100คู่ยิ่งองค์กรใหญ่ๆนะคะเพราะฉะนั้นเนี่ย challenge แรกที่เกิดขึ้นนะคะเรื่องของการcapacity management นะคะการที่ traditional load balancer ไม่มี capacity management นะคะสิ่งที่เกิดขึ้นเมื่อมี load balance ตัวใดตัวนึงเต็มนะคะปกติเราต้องทำยังไงคะสิ่งที่เราทำก็คืออาจจะต้องไปเปลี่ยนโหลดบาลานซ์ตัวนั้นให้มี capacity ที่ใหญ่ขึ้นเพื่อรองรับโหลดที่เข้ามาได้นะคะทั้งที่ในองค์กรของเราอาจจะมีตัวโหลดบาลานซ์อื่นๆที่ยังมี capacity ยังว่างอยู่นะคะบางตัวอาจจะใช้แค่ไม่ถึง 30% นะคะนี่คือปัญหาที่เราจะเห็นว่าเรา over throughput sizing ของ throughput เอาไว้ใช่มั้ยคะหลายๆคู่นะคะแล้วก็ต้อง overcosting เอาไว้นะคะจ่ายล่วงหน้านะคะโดยที่ไม่จำเป็นสิ่งที่เกิดขึ้นอีกอย่างของการที่ไม่มี capacity management นะคะคืออย่างที่บอกคือเราไม่สามารถทำ capacity pooling ได้นะคะเรื่องของการทำ manual การ configuration พวก IP VIP IP ต่างๆเราก็ต้องทำ manual ด้วยเช่นกันนะคะอีกอันนึงข้อ2นะคะที่เป็น challenge ที่สำคัญเช่นกันก็คือเป็น challenge ที่การที่ traditional load balance เนี่ยค่ะไม่มีตัว separate control point นะคะสิ่งสำคัญเลยก็คือว่าการที่เราไม่มี separate control point ค่ะแน่นอนเลยทีม operation จะยุ่งยากนะคะในการที่ต้องทำ day to operation ต้องทำในเรื่องของการmanual นะคะไม่สามารถ automate ได้ทำ manual ในการ provisioning นะคะรวมถึงการ upgrade ต่างๆก็ใช้เวลาด้วยเช่นกันนะคะอีกข้อหนึ่งนะคะข้อ3ที่สำคัญก็คือเรื่องของการที่ traditional load balance เนี่ยไม่มีตัวไม่มี troubleshooting tool ที่สามารถให้ operation team เนี่ยเอาไปใช้งานได้แล้วก็ fix ปัญหาที่เกิดขึ้นได้อย่างรวดเร็วนะคะก็อีกข้อหนึ่งนะคะข้อที่4นะคะก็จะเป็นเรื่องของข้อที่สำคัญนะคะเป็นเรื่องของการที่traditional load balancer เนี่ยไม่สามารถรองรับแอปพลิเคชันใหม่ๆ modern application หรือ new environment ที่จะไปบน cloud หรือแอปพลิเคชันที่กำลังจะไปใช้งานในของ container นะคะพูดง่ายๆว่าแบบ traditional เนี่ยไม่สามารถ support ได้องค์กรต่างๆอาจจะต้องหาโหลดล้านชนิดอื่นๆนะคะอาจจะไปใช้สำหรับ container โดยเฉพาะเลยพวกนี้ค่ะอาจจะยุ่งยากในการที่ทีม operation ที่มีเท่าเดิมจะต้อง learn skill set หลายๆ skill set ในการแค่ดูแลโหลดบาลานซ์ตัวเดียวโหลดบาลานซ์อย่างเดียวนะคะก็มีหลายคอนโซลอะไรพวกนี้ก็จะยุ่งยากในเรื่อง operation อันนี้เป็นหลักๆ4ข้อในเรื่องของ challenge ที่เกิดขึ้นนะคะทีนี้เนี่ยในส่วนของ VMware เองเราก็เล็งเห็นว่า architecture ที่มันยังไม่เคยเปลี่ยนแปลงมาเมื่อ20กว่าปีเนี่ยสิ่งที่เราทำก็คือเราเอา control plane กับ data plane นะคะแยกกันนะคะ separate อย่างชัดเจนสิ่งที่เกิดขึ้นค่ะต่อไปมันจะไม่เป็น active standby แล้วเราจะมี active เพราะฉะนั้นเนี่ยเราจะช่วยในเรื่องของ capacity poolingนะคะไม่ต้อง oversizing ไม่ต้อง overcosting นะคะแล้วก็สามารถทำ automate ช่วยในเรื่องของ operation นะคะได้เร็วแล้วที่สำคัญค่ะ
ซัพพอร์ตในโลกของโมเดิร์นแอปพลิเคชันด้วยนะคะภายในซิงเกิลโซลูชันนะคะเดี๋ยวเรามาให้เห็นภาพกันอีกนิดนึงนะคะคุณโอในภาพนี้ค่ะก็จะให้เห็นว่า2โลกนะคะเรามีโหลดบาลานซ์สำหรับ2โลกก็คือโลกซ้ายให้เข้าใจง่ายคือด้านซ้ายก็คือจะเป็นเหมือน legacy โหลดบาลานซ์ก็คือ traditional โหลดบาลานเซอร์ที่เรา deploy อยู่ตาม on prem นะคะของเราตอนนี้สิ่งที่จุดเด่นก็คือเขาอยู่เขาตัว traditional โหลดบาลานซ์เนี่ยค่ะจะมีฟังก์ชันฟีเจอร์นะคะครบเซตเยอะแยะเลยนะคะแต่ว่า challenge ก็คือว่าไม่สามารถทำการ automate ได้ลำบากทำ manual แล้วไม่สามารถ support cloud native ได้นะคะส่วนด้านขวาเนี่ยจะเป็นโลกของโหลดบาลานซ์บน Cloud Service Provider นะคะทีนี้เนี่ยด้านขวาเนี่ยเขาก็จะมีจุดเด่นในเรื่องของการ Flexible การทำสวัสดีค่ะพี่หญิงคะพี่โอคะสงสัยไม่ได้ใช้โหลดบาลานเซอร์พี่หญิงน่าจะสงสัยโหลดบาลานเซอร์ได้คือจริงๆโอเคถ้างั้นเดี๋ยวสักครู่นะคะเดี๋ยวพอมแชร์ตัวสไลด์ให้ได้แชร์ให้พี่เดี๋ยวพี่ลองเกินๆก็อย่างนี้ครับคือโหลดบาลานเซอร์อย่างเงี้ยอย่างภาพที่ตะกี้ทางคุณหญิงเขาพรีเซนต์ไปเนาะคือมันมีโลกอยู่สองโลกโลกเก่ากับโลกใหม่จริงๆมันไม่ใช่โลกเก่าโลกใหม่โลกในอดีตได้ยินไหมครับได้ยินเนาะได้ยินค่ะพี่บอกโอเคโอเคเมื่อกี้น่าจะอยู่ที่นี่หน้านี้เลยไฮไลท์หน้านี้เลยคือมันจะมีโหลดบาลานซ์แบบเก่าเนี่ยอย่างที่ทางคุณหญิงก็เรียนไปตะกี้นะครับโหลดบาลานซ์ที่มันอยู่บนโลกเก่าที่ต้องมีการซื้อเป็น appliance เป็น box ไว้บน data center ไว้บน on prem เนี่ยแหละเราต้องมี2หัวเพื่ออะไรเพื่อทํา HA คือตัวนึงตายตัวนึงรันต่อสลับกัน passive active นะครับปรากฏว่าการทำงานของบนโลกเก่าเนี่ยมันซัพพอร์ตบน on premนะครับแต่บังเอิญแอปพลิเคชันใหม่ๆที่มันขึ้นมาเนี่ยมันวิ่งไปละคุณไปเช่า VPC อยู่บนคลาวด์คุณเริ่มทำแอปดัตต้าเบสอะไรมันขึ้นอยู่บนคลาวด์เพราะนั้นบนคลาวด์กับบนออนพรีมมันก็จะหลักการเดียวกันมันไม่สามารถที่จะตอบโจทย์ได้ว่าโอเคเรามีระบบแล้วเราไม่ต้องมีโหลดบาลานเซอร์ไม่ได้โหลดบาลานเซอร์ยังไงก็เป็นเครื่องมือตัวหนึ่งที่จะทำให้เรามั่นใจได้ว่าตัวเปอร์ฟอร์แมนซ์ของเครื่องเนี่ยของงานของเราที่มันทำได้ดีเพราะนั้นตัวออนคลาวก็จะมีโหลดบาลานเซอร์ของมันโจทย์หลักๆที่ทาง VMware NSX Advanced Load Balancer หรือตัว Avi มันตอบเนี่ยมันไม่ได้บอกว่าคนอื่นทำไม่ได้หรือไม่มีใครทำได้จริงๆเราทำได้นะครับเรามีโหลดบาลานเซอร์ที่อยู่บนออนพรีมเราก็ทำไปเรามีโหลดบาลานเซอร์ที่อยู่บนออนคลาวเราก็ทำไปแต่มันแยกกันทั้ง2ระบบเนี่ยมันแยกกันนะครับพอมันแยกกันเนี่ยวิธีการควบคุมบริหารจัดการต่างๆเนี่ยมันใช้เซตสกิลเซตที่ต่างกันนะครับรวมถึงจะมีเรื่องของคอนเทนเนอร์อีกนะครับที่เข้ามาใช้เนี่ยการที่มี tools หรือมีระบบที่มันแยกกันอย่างเงี้ยปัญหาของคนที่จะ implement ระบบเนี่ยหรือคนที่จะเอาไปใช้งานมันก็เกิดขึ้นละมันก็เป็น challenge ตัวหนึ่งที่บอกว่าโอ้โหผมจะทำโหลดบาลานซ์บท implement บทแบบตัวเก่าผมก็ต้องใช้สกิลเซตหนึ่งมานั่งทำโหลดบาลานซ์ทางฝั่ง legacy หรือทางฝั่ง traditional on prem นะครับบน on cloud ผมต้องใช้สกิลเซตอีกเซตหนึ่งก็ต้องใช้ tool อีกตัวหนึ่งบน container ก็ต้องใช้อีก tool อีกตัวหนึ่งอันนี้ตัว RV เนี่ยโหลดบาลานเซอร์ของทาง VMware เขาบอกว่าเขาอยู่ตรงกลางนะครับเขาอยู่ตรงกลางเพื่อที่จะตอบโจทย์ด้วยการบริหารจัดการ single pane of glass นะครับใช้ตัวเดียวสามารถบริหารจัดการทั้งฝั่งที่อยู่บน on prem ทั้งอยู่บน on cloud หรือแม้กระทั่งคุณอยู่บน container นะครับซึ่งสิ่งต่างๆเหล่านี้ทาง VMware NSX Advanced
Advanced Load Balancer ตัวนี้ตอบโจทย์ให้เราได้นะครับในหน้าถัดไปนะครับในหน้าถัดไปคราวนี้เนี่ย Load Balancer ของตัวผมเรียกต่อไปผมเรียกสั้นๆแล้วกันนะครับว่า RV นะครับ RV เนี่ยมันไม่ใช่ Load Balancer อย่างเดียวซะแล้วนะครับตัว RV เนี่ยเขามองไปไกลกว่านั้นนะครับเขามองไปไกลกว่านั้นคือว่าการทำงานของ RV เนี่ยอย่างที่บอกคือมันสามารถที่ deliver ตัวงานทั้งฝั่ง application ฝั่งไหนก็ได้ application คุณจะอยู่ตรงไหนก็ได้ application อะไรก็ได้แล้วก็ any cloud คุณจะไปอยู่ cloud ไหนก็ได้ multi cloud any cloud เลยคุณจะไปอยู่บน cloud ไหนก็ได้ทั้งหมดเนี่ยถูกบริหารจัดการด้วยตัว RV ตัวนี้ตัวเดียวนะครับและในข้างในของมันเนี่ยมันไม่ได้มีแค่ตัว load balancer ธรรมดาอย่างเดียวนะครับมันมีทั้งเรื่องของการบริหารจัดการ DNS IP address นะครับเรื่องทำการวิเคราะห์แอป analytics ซึ่งเดี๋ยวเราจะมีช่วงเดโมเราจะมีให้ดูว่าเดโมมันทำงานอะไรได้บ้างครับหรือจะทำพวก enterprise load balance เป็น global load balance นะครับมันเป็น enterprise gate มันมี WAF web application firewall สำหรับทำ security บนเว็บให้ด้วยนะครับแล้วอีกอย่างหนึ่งคือมันมี container ingest มันสามารถจะรวมเข้าไปทำ load balanceinject เข้าไปที่ตัวคอนเทนเนอร์ได้เลยนี่คือโมดูลทั้งหมดนะครับที่เวลาเราเอา NSX Advanced Load Balancer หรือ RV ตัวนี้ไปใช้เนี่ยมันสามารถที่จะ enable การใช้งานทั้งหมดเหล่านี้ขึ้นมาได้เลยนะครับในส่วนถัดไปเนี่ยเดี๋ยวเราเข้ามาดูในตัว architecture ของมันสักนิดหนึ่งนะครับ architecture ของมันง่ายๆตัว RV มันมีคือเนื่องจากมันถูกออกแบบมาให้เป็น multi use นะครับแล้วก็ทำเป็น minimal list คือมีส่วนพาร์ทที่เกี่ยวข้องอยู่น้อยมากมีอยู่แค่3ส่วนเองส่วนที่1คือส่วนเราเรียกว่า RV controller เป็น control plane ที่คอยบริหารจัดการเรื่องการจะ deploy หรือการจะเข้าไปเพื่อทำการ scale out การ manage อะไรต่างๆของตัว RV ที่เป็น application serviceอยู่ตามแอปพลิเคชันต่างๆนะครับคอนโทรลเลอร์เนี่ยเป็นตัวสั่งการเป็นสมองของมันนะครับตัวสมองของมันตัวเนี้ยมันสามารถที่จะช่วยในเรื่องของการทำออโตเมชันนะครับตัวแอปพลิเคชันใหม่เกิดขึ้นมาเนี่ยเราสามารถที่จะมองเห็นการใช้งานของโหลดบาลานซ์สามารถสร้างนะครับสามารถสร้างตัวโหลดบาลานซ์ขึ้นมาให้มันได้ด้วยง่ายดายนะครับแถมมันมีเรื่องของออโต้สเกลเอาซึ่งเดี๋ยวจะมีจุดเด่นของออโต้สเกลเอาของมันบนระบบออนพิมซะด้วยซ้ำนะครับออโต้สเกลเอาออกมาว่ามันสเกลได้เร็วขนาดไหนนะครับเดี๋ยวในตัวอย่างเราจะมีให้ดูมันสเกลได้เร็วมากนะครับเร็วมากๆนะครับแล้วก็ง่ายมากๆนะครับเซ็นทรัลออเคสเตรชันของมันก็คือว่ามันเนี่ยคอนโทรลเลอร์ตัวเดียวมันสามารถที่จะเข้าไปควบคุมได้ทั้งหมดเลยนะครับอีลาสติกในที่นี้ก็หมายความว่ามันยืดหยุ่นจะหยุดจะรันจะให้มันเกิดสั่งงานด้วยคอนโทรลเลอร์นะครับได้ง่ายได้ความทนทานของมันคือมันมีการตรวจเช็คสุขภาพของมันอยู่ตลอดเวลาทางซ้ายเราจะเห็นว่ามันจะมี RV Power นะครับ RV Power มันเป็นคอยเช็คอัตราการเต้นของตัวโหลดบาลานเซอร์ต่างๆว่าเอ๊ะทุกคนยังทำงานดีอยู่ไหมอะไรยังไงนะครับแล้วก็มี alert มาคอยเตือนในกรณีที่มันมีปัญหานะครับและส่วนสุดท้ายที่สำคัญมากๆที่เดี๋ยวเราจะเห็นข้างในอีกทีนึงคนที่มอนิเตอร์มันจะ analyze มันเนี่ยสามารถที่จะอะไรมันได้อย่างง่ายดายนะครับบนหน้าจอเดียวเลยมองเห็นทุกระบบเลยนะครับเราสามารถที่จะมองเห็นทุกระบบนี่คือจุดเด่นของตัว RV นะครับที่ตอบโจทย์ของการทำโหลดบาลานซ์ทั้งบนแบร์เมทัลทั้งบน virtualization และบนคอนเทนเนอร์นะครับถัดไปเลยในส่วนถัดไปก็คืออ่ะแล้วเข้ามาดูในออโตเมชันเข้ามาดูในแพลตฟอร์มของมันนะครับว่ามันทำอะไรได้บ้างนะครับอย่างที่บอกคือ1ตัวมันเนี่ยเป็น Enterprise Gate นะครับขอสัก1เคาะเนาะเป็น Enterprise Gate เดี๋ยวผมขออนุญาตตอบพรีแชร์แบบนี้มันน่าจะนี่ไม่ได้สักครู่นะคะได้ครับได้ครับได้ครับขออภัยคือ enterprise gate ของมันอย่างที่เรียนแจ้งไปแล้วนะครับมันเป็นโหลดบาลานซ์ที่
ซัพพอร์ตตั้งแต่เลเยอร์4ถึงเลเยอร์7เลยนะครับแถมมันไม่ได้มีตัวมันตัวเดียวนะครับมันไม่ใช่ทำงานตัวโรบอทอย่างเดียวมันทำงานในเรื่อง security ด้วยไม่ว่าจะเป็น web app firewall นะครับ SSL termination ป้องกัน DDoS ด้วยนะครับคราวนี้เดี๋ยวนะครับมีคำถามมาบ้างไหมเอ่ยโอเคคราวนี้ผมขอเพิ่มเติมนิดนึงแล้วกันนะครับใครถ้ามีใครมีคำถามนะครับเรายังมีของรางวัลแจกอยู่ให้ถามมาที่ใน Q&A เนาะใน Q&A นะครับในช่อง Q&A มีคำถามเนี่ยระหว่างทางเนี่ยสามารถที่จะถามมาได้เลยนะครับอย่างที่บอก Enterprise Gate ของเราเนี่ยมันไปถึงขั้นที่จะมีเซอร์วิสต่างๆมากมายนะครับเรื่องอย่างเช่นอย่างที่ผมแจ้งไปแล้วคือมี WAF มี SSL Termination มี DDoS นะครับมี Client Authentication หรือ SSO เนี่ยพวกนี้มันสามารถที่จะซัพพอร์ตได้นะครับและมันสามารถซัพพอร์ตได้ง่ายๆบนหน้าจอเดียวนะครับส่วนนี่คือส่วน Enterprise Gate ที่เราตอบโจทย์ในอดีตในปัจจุบันที่เรายังใช้อยู่ส่วนตัวใน Digital Transformation ที่เราขึ้นคลาวด์พวก Cloud Native เนี่ยมันสามารถที่จะ analyze นะครับในพาร์ทของ Cloud Native มันสามารถที่จะทำ Application Map ได้ดู Service Health Score ได้ต่างๆหลังเนี้ยครับดู Network Performance โอ้โหพอเราเข้าไปดูใน Analytics ของมันเนี่ยเราจะเห็นรายละเอียดค่อนข้างง่ายในมุมของคนที่บริหารจัดการมันเนี่ยมันสามารถที่จะเข้าไปบริหารจัดการได้อย่างง่ายดายนะครับบนหน้าจอและจริงๆแล้วในส่วนของการใช้งานมันบางส่วนเนี่ยเราเรียกแทบจะเรียกได้ว่าเราไม่ได้ใช้โค้ดจริงๆมันเป็น DAC and DOP หรือเป็น DOP DAO ธรรมดานะครับการขึ้น Cloud Native เนี่ยมันก็ใช้ตัวแพลตฟอร์มเดียวกันในการบริหารจัดการนะครับมันมี REST API เพื่อที่ไปเชื่อมต่อกับระบบต่างๆนะครับได้อย่างง่ายดายนะครับทำได้ด้วยตัวเองเป็น Multi Tenancyคือสามารถที่จะกลับแบ่งเป็นกลุ่มแบ่งเป็นกลุ่มได้นะครับนี่คือภาพหลักๆของมันของตัว RV ที่ตอบโจทย์ทั้งในส่วนของ Enterprise ที่เราใช้ในปัจจุบันทั้งในส่วนของ Cloud Native ที่ทุกองค์กรกำลังจะขึ้นนั่นหมายความว่าหมดปัญหาที่จะคอยคิดบริหารจัดการกับหลายๆแพลตฟอร์มนะครับเดี๋ยวในช่วงต่อไปเราจะมีเรื่องของค่ะกลับมาแล้วแล้ววายไฟเรื่องรีสตาร์ทเราไม่ขึ้นนี่ใช้ฮอตสปอตอยู่ค่ะไม่รู้เป็นอะไรดีใจคุณหญิงต่อได้เลยต่อจากหน้านี้เลยนะคะต่อได้เลยครับงั้นเดี๋ยวหญิงขออนุญาตแชร์สกรีนนะคะต่อจากหน้าที่คุณโอแชร์อยู่เมื่อสักครู่นะคะได้เลยโอเคค่ะฮะก็ถ้าต่อจากหน้านี้เมื่อสักครู่เนี่ยเราคุยถึงฟังก์ชันฟีเจอร์แล้วเนาะจากที่คุณโอแชร์ให้ฟังว่าจริงๆแล้วเนี่ยเราทำได้ทั้งหมดเลยทั้งใน Enterprise Grade นะคะที่เป็นโหลดบาลานซ์ Layer 4 Layer 7รวมถึงจุดหลักๆคือ Auto Scale นะคะแล้วก็ยังทำ Security Application ได้ด้วยนะคะก็ทั้งหมดนี้นะคะเราสามารถ provide ให้ได้หมดเลยนะคะซึ่งจุดเด่นของเราคือเรื่องของ Auto Scale เรื่องของการทำ Health Check เรื่องของการทำ Health Score การ Monitoring Tool ต่างๆแล้วก็เราเป็น Centralized Management นะคะแล้วก็เป็น 100-less API นะคะซึ่งเราไม่ต้องมีตัว Command Configuration ต่างๆให้ยุ่งยากนะคะทีนี้เนี่ยเมื่อสักครู่นะคะก่อนที่จะไปเดี๋ยวตอนหลังเราจะมีโชว์เดโมให้ด้วยนะคะแต่ก่อนที่จะไปเนี่ยขอเกริ่นนิดนึงจุดเด่นของตัว NSX Advanced Load Balancer นะคะจุดแรกเลยก็คือเรื่องของการทำออโต้สเกลนะคะการทำออโต้สเกลของเราเนี่ยค่ะอย่างที่บอกคือปกติแล้วเนี่ยเราจะมีโหลดบาลานซ์ก็คือเราเรียกว่าเป็น service engine ถูกไหมคะ1 service engine 1 core เนี่ยค่ะจริงๆแล้วเราสามารถรองรับนะคะ throughput layer 4ธรรมดาเนี่ยค่ะได้ถึง5 gig นะคะแล้วก็สามารถรองรับได้ 2,500 SSL transaction per secนะคะทีนี้เนี่ยเวลาเราการทำ auto scale คือมันจะมี AI นะคะในการที่ learning เวลา user เรียกเข้ามาเนี่ยค่ะเวลาถ้ามันมีโหลดcapacity โหลดที่เยอะ throughput เรียกเข้ามาเยอะๆเนี่ยเราสามารถเซตได้ว่า
ถ้ามัน hit capacity สมมุติ 80% นะคะหรือ 75% เนี้ยค่ะมันจะสามารถทำการออโตเมตสร้างปั๊มตัว service call นะคะโหลดบาลานซ์ขึ้นมาใหม่นะคะอีกตัว2ตัว3ตัวนะคะแล้วแต่ที่มันจะรองรับ capacity ได้นะคะโดยอัตโนมัตินะคะโดยที่ operation team ไม่ต้องเข้าไปจัดการอะไรใดๆเลยนะคะสิ่งที่มากกว่านั้นก็คือว่านอกจากเราออโต้ได้แล้วนะคะเราสามารถขับทรูพุตนะคะก็คือ1เราสามารถทำคัสเตอร์นะคะก็คือ1คัสเตอร์เราสามารถขับตัวเซอร์วิสคอร์ได้ถึง32เซอร์วิสคอร์นะคะแล้วก็ใน environment เราเนี่ยถ้ามีหลายเซิร์ฟเวอร์หลายตัวเราก็มีหลายคัสเตอร์ได้เพราะฉะนั้นเนี่ยตัว AVI นะคะสามารถรองรับนะคะ performance ได้สูงมากได้ถึง100กว่ากิกนะคะ throughput แล้วก็รองรับได้ถึงมิลเลียนนะคะ1ล้าน SSL transaction per sec เลยนี่คือ power ของตัว software defined load balance นะคะนอกจากออโต้ได้แล้วยังสเกลได้ออโต้ได้อัตโนมัติสเกลได้อัตโนมัติแล้วยัง performance สูงด้วยนะคะคุณหญิงตัวนี้เราไม่ต้องทำอะไรมาเลยใช่ไหมออโต้เลยค่ะแล้วก็ออโต้สเกลใช่ค่ะใช่ค่ะก็คือเวลาถ้ามีโหลดเพิ่มขึ้นมามากขึ้นมันสามารถเราต้องไปคอนฟิกอะไรกันข้างในพิเศษค่ะเราเลือกได้ว่าถ้าเป็นออโต้เราคิดว่าเราอยากให้เขาออโต้นะคะ okay. เดี๋ยวจะมีโชว์เดโมข้างหลังเลยค่ะโอเคโอเคขอบคุณครับโอเคถัดไปนะคะในเรื่องของความนั้นคือเรื่องของการทำออโต้สเกลอีกอันนึงคือความเมื่อง่ายในการโพซิชันนิ่งนะคะสมมุติเราต้องการโพซิชันนิ่งโหลดบาลานซ์ขึ้นมาซัพพอร์ตรีเควสต์นะคะจากการที่มีทีมแอปพลิเคชันหรือยูเซอร์ขอเข้ามานะคะโดยปกติแล้วเนี่ยค่ะจะเห็นว่าด้านซ้ายเนี่ยสมมุติว่าเราเป็น traditional โหลดบาลานซ์ทั่วไปเราอาจจะต้องมี conflict ที่เป็น command นะคะ commanding ต่างๆทีมที่ดูแลทีม implement หรือทีมที่ดูแล operation team ต่างๆเนี่ยจะต้องเรียนรู้พวกนี้ด้วยนะคะแต่ในโลกของ AVI นะคะเราจะเป็น user friendly นะคะจะเป็น window ง่ายแค่คลิกแค่ไม่กี่คลิกนะคะเพราะฉะนั้นการ provisioning เนี่ยจะเร็วมากนะคะไม่ยุ่งยากนะคะเดี๋ยวเรามาดูกันว่าถ้าสมมุตินะคะโนถ้าเรามียูเซอร์นะคะเรียกเข้ามาว่าเอ๊ะเราอยากจะ create เราจะมีแอปพลิเคชันใหม่หรือเราอยากจะ create ตัว virtual service นะคะจะทำยังไงบ้างสิ่งที่เกิดขึ้นนะคะโดยปกติแล้วนะคะถ้าเป็น traditional load balancer เนี่ยเราก็ต้องเช็คก่อนใช่ไหมคะว่า existing load balancer เนี่ยมันมี capacity เพียงพอไหมรองรับได้ไหมนะคะสำหรับ workload ที่จะเข้ามาใหม่นะคะที่ request เข้ามาใหม่นะคะถ้าเกิดไม่มีเพียงพอเนี่ยสิ่งที่มันเกิดขึ้นก็คือเราจะต้องเช็คอีกนะคะ sizing ว่าโอเคจะต้องมีเท่าไหร่นะคะตัวฮาร์ดแวร์หรือตัวโหลดบาลานซ์ตัวใหม่เนี่ยจะต้องมีทรูพุตเท่าไหร่แล้วก็ทำการคอนฟิกพวกโหลดบาลานซ์คอนฟิกพวก routing policy firewall policy ของโหลดบาลานซ์นี้นะคะรวมถึงคอนฟิกพวก authent alert ต่างๆที่สำคัญนะคะยังจะต้องทำแมนโนเราจะต้องปกติแล้วจะต้องไปขอ IP จากทีมที่ assign IP ดูแล IP ถูกไหมคะแล้วเราก็เอาเข้ามาแมป IP นะคะกับตัวโหลดบาลานเซอร์ที่เรากำลัง create บางทีเอามาเนี่ยอาจจะมีเรื่องของการIP ซ้ำซ้อนกันก็มีอาจจะเป็นปัญหาได้เช่นกันนะคะทั้งหมดเนี่ยเราต้องทำแล้วเราต้องรีพีทแบบเดิมมาเกนนะคะกับตัว standby นะคะเพราะฉะนั้นเนี่ยคือการที่เรา create สร้าง virtual service ในโลกของ traditional load balance ปัจจุบันนะคะทีนี้เนี่ยเราลองดูนะคะว่าถ้ามี AVI เข้ามาเนี่ย AVI จะช่วยอะไรได้บ้างสมมติเรามี request เรียกเข้ามานะคะในการเรียกที่จะสร้าง new service virtual service นะคะสิ่งที่มันเกิดขึ้นคือทั้งหมดทุกอย่างนี้นะคะทำการเช็ค existing capacity ว่าปัจจุบัน service engine โหลดบาลานซ์ที่มีอยู่เพียงพอไหมไม่มี auto spin up ขึ้นมาเลยนะคะหลังจากนั้น spin up ขึ้นมานะคะสามารถ allocate VIP IP ให้อัตโนมัตินะคะเพราะฉะนั้นเราไม่ต้องปวดหัวเรื่องการ map IP เรื่องของการ IP จะซ้ำซ้อนชนกันหรือเปล่านะคะที่สำคัญมากกว่านั้นคือเรา map DNS ให้ด้วยนะคะเพราะฉะนั้นเนี่ยต้องบอกว่าทั้งหมดเนี่ยแค่คลิกค่ะเราทำออโตเมตให้เลยนะคะไม่เหมือน traditional โหลดบาลานซ์ทั่วไปเพราะฉะนั้นเราใช้เวลาแค่ไม่กี่นาทีในการเดี๋ยวเดี๋ยวคุณหญิงตะกี้เนี่ยสไลด์ตะกี้กว่าเราจะ provisioning ตัวโหลดบาลานซ์นะบน traditional นะผมเห็นว่ามันเป็น week เลยกว่าจะ implement แต่นี่มันนาทีเนี่ยคุณหญิงมันเร็วไปหรือเปล่านะมันเร็วไปหรือเปล่าต้องดูของจริงนะ
นี่มันเร็วมากนะได้ค่ะแค่ไม่กี่นาทีใช่คิดถึงแอปใหม่ๆเนาะแอปใหม่ๆที่อ่ะสมมุติใครที่จะใช้อ่ะเรียงช่วงนี้แหละเดี๋ยวต้องมีการลงทะเบียนนู่นลงทะเบียนนี่เข้าไปลงทะเบียนเสร็จปุ๊บเข้า access ไม่ได้ลงทะเบียนสอบเข้าไปแล้วระบบล่มพวกนี้โหลดบาลานซ์นี่เกี่ยวข้องชัดเจนเลยใช่ค่ะแต่แต่ว่าการทำอย่างเงี้ยสองอย่างนะที่เราเห็นแล้วออโต้สเกลโอ้มันออโต้สเกลนั่นหมายความว่าเราไม่ต้องกังวลเรื่องภาระโหลดที่มันจะต้องไปเจอแล้วทำให้ระบบมันช้าหรือมันดาวสองออโตเมชันคือคุณขึ้นแอปวันนี้อีกนี่หลักนาทีเลยนะหลักนาทีคุณสามารถที่ใช้โหลดบาลานซ์ขึ้นไปรอกันไม่ให้แอปมันล่มได้เลยโอ้มันเร็วมากเดี๋ยวอยากดูตัวเดโมอยากมีตัวเดโมเดี๋ยวโชว์ให้เห็นได้อ่ะมันมีฟังก์ชันอื่นๆอะไรที่มันได้ค่ะมันแบบจริงๆจริงๆจากที่คุณโอพูดอะค่ะว่ายิ่งโลกยุคปัจจุบันเนี่ยค่ะเรื่องโควิดเรื่องอะไรต่างๆตัวโหลดบาลานซ์เนี่ยมีผลมากอย่างเช่นบางทีเราเจอนะคะยูสเซอร์ช่วงนี้เข้าไปรีจิสเตอร์หรือเข้าไปทำอะไรแบบช่วงเวลาเดียวกันนะคะซึ่งหลายๆลูกหลายๆองค์กรที่เราเวียมแบร์เข้าไปคุยนะคะเขาบอกเลยเขาไม่เคยเห็นตั้งแต่เขาทำงานมาเนี่ยเป็นไอทีมาเขาไม่เคยเห็นแบบว่าปรากฏการณ์นี้เลยนะคะบางเว็บหรืออะไรบางที่เนี่ยล่มเขาบอกว่าช่วงนั้นเขาปวดหัวกันมากจริงๆเนี่ยมันเหตุผลหลักอย่างหนึ่งก็คือเรื่องของโหลดบาลานเซอร์นะคะจริงๆผมอยากจะเสริมนิดนึงนะมันไม่ใช่แค่อันนี้คือแค่ performance เนาะคือถ้าเจออยู่ดีเจอ user เขาพุ่งเข้ามาทีเดียวหลายแสนหลายล้านโหลดบาลานซ์นี่ช่วยได้แต่มันมีพวก warp พวก ddos เรื่อง security ด้วยซึ่งมันก็มากับตัว NSS Advanced Load Balancer ด้วยตัว RVแจ๋วค่ะก็เดี๋ยวจากที่ทางคุณโอถามนะคะว่ามันมีส่วนอื่นอีกหรือเปล่าอย่างที่บอกว่าเราเด่นเรื่องออโต้สเกลเราเด่นเรื่องของการ positioning time ที่เร็วนะคะอีกเรื่องนึงคือการช่วยในเรื่องของทีมโอเปอเรชันนะคะทำ troubleshooting นะคะทีนี้จะเห็นง่ายๆอันนี้ยกมา1ตัวอย่างเดี๋ยวตอนหลังจะมีโชว์เดโมให้เห็นว่ามันง่ายและช่วยยังไงบ้างนะคะอย่างเช่นตัวนี้ค่ะเราจะมีแดชบอร์ดนะคะเป็น UI ที่ค่อนข้างเฟรนลี่กับผู้ใช้งานนะคะเราสามารถเห็นได้ง่ายๆเลยว่าแอปพลิเคชันหนึ่งนะคะที่มีไคลเอนต์เรียกเข้ามาเนี่ยมันมี total response time เท่าไหร่นะคะแล้วเราสามารถเห็นท็อปคือ end to end เลยนะคะตั้งแต่ latency ตั้งแต่ client นะคะเรียกเข้ามาใน data center เรียกมาโหลดที่โหลดบาลานซ์ hop นี้นะคะใช้เวลาเท่าไหร่นะคะจากโหลดบาลานซ์ไปเซิร์ฟเวอร์ใช้เวลาเท่าไหร่นะคะจากเซิร์ฟเวอร์ไปแอปพลิเคชันใช้เวลาเท่าไหร่ total time เนี่ยเท่าไหร่ตรงนี้จะเป็นตัวช่วยที่ให้เห็นว่าสมมุติมี user complain มาว่าอุ๊ยเรียกงานใช้งานแอปช้าแต่เราบางทีเนี่ยเราจะไม่รู้เลยว่าช้าจากตรงแอปพลิเคชันเองหรือเปล่าช้าจากตรงจุดไหนอันนี้จะมาช่วย verify ปัญหาให้ได้เร็วขึ้นแล้วก็เราสามารถดูว่าจาก client เนี่ยเรียกมาจาก IP ไหน location อะไร OS อะไร device อะไรนะคะช่วงเวลาเมื่อไหร่เราสามารถดูรายละเอียดต่างๆได้นะคะเดี๋ยวไว้ให้ทางส่วนเดโมนะคะเขาโชว์ให้เห็นละกันนะคะว่าอันนี้เป็น power อีกอย่างหนึ่งของ software defined ที่มาช่วยเรื่องของการทำ troubleshooting ค่ะโอเคนี่ในภาพ technical benefit เนี่ยในแง่ของวีจีเป็นซอยก็นำเสนอโซลูชันนี้จริงๆเราอยากให้ทางวีแวร์มายืนยัน technical benefit เนี่ยมันค่อนข้างมี benefit ที่หลากหลายอย่างที่บอกคือมันหลากหลายแพลตฟอร์มรองรับ auto scale ได้ troubleshooting ก็เป็น single dashboard management ทั้ง analytic ทั้ง troubleshooting ทำได้หมดเลยอันนี้คือ technical benefit ในมุมของ business ล่ะถ้าเราเลือกใช้ RV แล้วมันสามารถที่จะได้ benefit ทาง business มากน้อยขนาดไหนได้เลยค่ะก็ขออนุญาตยกเป็นไม่ได้เป็นตัวเลขที่ VMware เขียนขึ้นเองนะคะขออนุญาตยกเป็น white paper นะคะที่ออกจากทำการศึกษานะคะแล้วก็เป็น white paper ที่ออกจาก IDC นะคะเขาได้ทำการศึกษานะคะรวบรวมข้อมูลแล้วก็ทำออกมาบอกว่าตัว business value นะคะของตัว NSX Advanced Load Balancer เนี่ยมีอะไรบ้างนะคะเขาสรุปออกมาง่ายๆอย่างนี้ค่ะนอกจากจะเป็นเรื่องของการหลักๆเลยนะคะก็คือเรื่องของการ investment นะคะพวก benefit จากการ saving cost ต่างๆหนึ่งเลยที่เราเห็นได้ชัดก็คือเรื่องของ5ปี ROI นะคะเราสูงถึง 573% นะคะแล้วก็ payback period เราแค่5เดือนนะคะที่สำคัญนะคะ
เรื่องของ Cost Saving นะคะ Total Solution ที่เป็นในเรื่องของตัว Application Delivery Control ที่มันต้องมีหลายๆฟีเจอร์เนี่ยนะคะเราสามารถ Lower Cost ตรงนี้นะคะช่วย Save Cost ให้กับองค์กรได้ถึงเกือบครึ่งนะเกินครึ่งนะคะก็คือ 52% ที่มากกว่านั้นนะคะเรื่องของตัว operation cost นะคะเราก็ช่วยลด save operation cost ได้เกือบครึ่งหนึ่งเช่นกันก็คือ 47% นะคะแล้วอีกอันนึงคือ operation เรื่องของการทำงานเรื่องของเวลาที่ใช้ในการmanage นะคะจัดการ solution พวกนี้เนี่ยเรามีประสิทธิภาพ more efficient มากขึ้นเกือบครึ่งหนึ่งนะคะ 43%ที่สำคัญนะคะ business operation benefit อีกอันหนึ่งที่เขาพูดถึงเนี่ยก็คือเรื่องของการที่ช่วยในเรื่องของเป็นทำให้ faster time to market เร็วขึ้นถึงเกือบเท่าตัว 79% เลยค่ะคุณโอทีนี้นะเรายังช่วยในเรื่องของ developer นะคะให้ทำงานได้เร็วขึ้นให้ productivity ขึ้นอีกถึง 8% ค่ะอันนี้เป็นตัวเลขหลักๆนะคะที่เป็นBusiness Benefit จากองค์กรตรงกลางองค์กร IDC นะคะที่เขาทำการวิเคราะห์ออกมาเดี๋ยวยังไงขออนุญาตแชร์นะคะกับทุกท่านในเรื่องของ Use Case จริงๆที่ตัว NSX Advanced Load Balancer นะคะเข้าไปช่วยในลูกค้านะคะในที่เราไปเข้าไปช่วยจริงๆมีอะไรบ้างเคสแรกนะคะขออนุญาตยกตัวอย่างเป็นเคสของ Swiss Loss นะคะตัวนี้เนี่ยเขาจะเป็นองค์กรที่อยู่ในสวิตเซอร์แลนด์ที่ provide ในเรื่องของการเป็นออนไลน์แพลตฟอร์มนะคะที่เกี่ยวกับเรื่องของการเสี่ยงโชคไม่ว่าจะเป็นลอตเตอรี่ไม่ว่าจะเป็นพวกการแข่งขันเกมกีฬาต่างๆที่เสี่ยงโชคให้ทายผลเข้าไปนะคะแน่นอนเลยเนี่ยตรงนี้เนี่ยแน่นอนเลยคือเขามีคนหรือเรียกเข้าไปใช้งานนะคะโดยบิสเนสของเขาเนี่ยเขาจะมีการเรียกเข้าไปใช้งานในช่วงเวลาใดเวลาหนึ่งที่ค่อนข้างเยอะและมหาศาลนะคะตัวเลขนะคะเบเนฟิตของเขาตอน1วันเนี่ยถึง1ล้านมิลเลียนนะคะ1ล้านสวิตฟังต่อ1วันเลยนะคะเพราะฉะนั้นเนี่ยแน่นอนทราฟิกที่เรียกเข้าไปมหาศาลนะคะโดยบิสเนสแบบนี้เนี่ยสิ่งที่เขาจะผิดพลาดไม่ได้ค้าไม่ได้เพราะว่าถ้าพลาดรับช้าเนี่ยจะเกิดคอสมหาศาลกับเขาเช่นกันนะคะชาเลนจ์ของเขาเลยเนี่ยด้วยบิสเนสของเขาเป็นแบบนี้นะคะเขาต้องซัพพอร์ตรองรับของการที่ใช้งานเข้ามาในช่วงเวลาใดเวลาหนึ่งค่อนข้างเยอะนะคะ traditional load balance ทั่วไปที่เขาใช้อยู่เนี่ยมันไม่สามารถรองรับได้อย่างดีนะคะมันอาจจะทำได้นะคะแต่เขาจะต้องสเปนไทม์ในการโอเปเรตในการทำแมนนวลต่างๆหรือเกิดปัญหาทีเนี่ยเขาค่อนข้างปวดหัวมากเลยนะคะเพราะฉะนั้นเนี่ยหลังจากที่เอา VMware เอาตัว NSX Advanced Load Balancer เข้าไปติดตั้งนะคะสิ่งที่ไปช่วยเป็น benefit ของเขานะคะก็คือหลักๆเลยก็คือจะเป็นเรื่องของตัวเรื่องของ save cost ในการoperation นะคะ save ถึง 60% นะคะเรื่องของการทำ troubleshooting เนี่ยทั้ง head of IT head of network system เนี่ยเขาบอกไว้เลยนะคะว่าก่อนที่จะมี RV เนี่ยเขาจะต้องเสียเวลาในการ verify ทำ troubleshooting จะต้องบางทีต้องเอา TCP dump กลับเข้ามาดูนะคะ TCP dump มันก็เป็นเรื่องที่เราต้องใช้เวลาเนาะจะต้องไปดูว่าแต่ละ appliance โอเคไหมมี hop มีปัญหาที่ไหนนะคะทีนี้เขาบอกว่าพอ RV เข้ามาเนี่ยมันง่ายมากเลยแล้วก็ทุกอย่างเนี่ยเขาสามารถเห็นได้นะคะในซิงเกิล UI เลยแล้วก็ทำให้ชีวิตทีมโอเปอเรชั่นของเขาง่ายมากขึ้นนะคะแล้วก็ที่สำคัญนะคะนอกจากเซฟคอสโอเปอเรชั่นนอกจากเซฟเรื่องของทรัฟเบิลชูตติ้งไทม์นะคะเรื่องของทุกสิ่งอย่างนะคะเราคอนโทรลจากเมเนจเมนต์คอนโซลแล้วก็เป็นวันคลิกอัปเกรดเวลาการอัปเกรดพวกโหลดบาลานซ์ต่างๆมันก็ง่ายมากขึ้นนะคะเขาเลยบอกอีกอย่างนึงที่สำคัญนะคะอย่างที่คุณโอบอกว่าไม่ได้ช่วยพวกสเกลอะไรพวกนี้อย่างเดียวสิ่งที่เขามาช่วยเขาก็คือเรื่องของการ provide security นะคะเรื่องของ web application firewall นะคะเขาบอกเลยว่าเรายังช่วยเขาในเรื่องของ compliance นะคะที่เขาจะต้องทำ compliance กับในเรื่องของ industry regulation แล้วก็ certification ด้วยอีกเช่นกันนะคะอันนี้คือ benefit ที่ทางเขาได้รับนะคะเป็น use case แรกทีนี้เนี่ยขอไป use case นึงนะคะยกตัวอย่างขึ้นมาอันนี้เนี่ยเป็น use case ที่ของที่ Deutsche Bank นะคะเป็น bank leader bank ในเยอรมันนะคะต้องบอกเลยว่า
แน่นอนเลยเขาเล็งเห็นแล้วล่ะว่ายังไงเนี่ยต่อไปเนี่ย business มันไปเร็วมากนะคะต้องรองรับ business ให้อย่างรวดเร็วทาง IT เขาก็เลยจะ provide เป็นโปรเจกต์คือ everything as a service ค่ะสิ่งที่เขาทำก็คือเขามี direction ที่จะทำในเรื่องของ container นะคะเพราะฉะนั้นเนี่ยสุดท้ายแล้วเนี่ยเขาเลือกแพลตฟอร์มคอนเทนเนอร์ที่เป็น OpenShip นะคะ Red Hat แล้วเขาก็เอาตัว RV เนี่ยค่ะเข้าไปเป็นโหลดบาลานเซอร์สำหรับตัวคอนเทนเนอร์นั้นนะคะสิ่งที่มันเข้าไปช่วยสิ่งที่ตัว RV เข้าไปช่วยนะคะเขาบอกเลยว่า nothing else นะคะไม่มีโซลูชันไหนในมาร์เก็ตอันนี้คือเป็นสิ่งที่ทาง Head of Engineering เขาบอกนะคะว่าไม่มีตัวโซลูชันไหนในมาร์เก็ตตอนนี้นะคะที่สามารถอินทิเกตกับ RV ได้อินทิเกตเหมือนที่ RV ทำกับ OpenShip ได้นะคะในเรื่องของพวกโหลดบาลานเซอร์ต่างๆนะคะแล้วก็ RV เนี่ยนะคะเข้าไปช่วยเขาในเรื่องของการทำออโตเมทโหลดบาลานซ์นะคะอย่างที่บอกแล้วก็ช็อตไทม์ทูมาร์เก็ตนะคะจากเขาจากเดิมที่อาจจะต้องไทม์ทูมาร์เก็ต12เดือนคือ1ปีนะคะอาจจะเหลือแค่3อาทิตย์นะคะที่จะไปโปรดักชันนะคะแล้วก็แน่นอนเลยเป็น best in class solution นะคะสำหรับ OpenShip นะคะที่จะทำการ automate system ที่ต้องมีการเชนต่างๆในแค่ช่วงไม่กี่วินาทีหรือช่วงไม่กี่นาทีเท่านั้นนะคะแล้วก็แน่นอนเรื่องของความเรื่องของ high availability นะคะแน่นอนเลย system stable นะคะเรื่องของการ simplify operation patching ต่างๆก็ใช้เวลาเร็วไม่เสียเวลาค่ะอันนี้เนี่ยเป็น use case นะคะหลักๆอีก use case หนึ่งที่เราเอาไปใช้นะคะเป็น container ingest ให้กับ OpenShip ค่ะก็อันนี้เป็นหลักๆนะคะที่อยากจะแชร์ให้นะคะทีนี้เนี่ยเดี๋ยวเราไปดูกันนะคะว่าจริงๆแล้วที่เราพูดมาเนี่ยที่ทำได้เนี่ยเราไปดูกันว่ามันทำได้จริงๆยังไงแล้วง่ายยังไงนะคะคุณหญิงก่อนไปเดโมสักนิดนึงคือเดี๋ยวอาจจะมีอยากจะแจ้งทางผู้เข้าร่วมสัมมนานิดนึงว่าถ้ามีคำถามนะครับฝากถามมาที่ Q&A เดี๋ยวทีมงานเราจะตอบพอดีเห็นมีคำถามนึงละนะครับเดี๋ยวแต่เดี๋ยวเราจะรวบรวมทั้งหมดก็จะทยอยตอบในช่วงเราทยอยตอบช่วงหลังได้ช่วงหลังแล้วก็คำถามอะไรทิ้งไว้เลยนะครับแล้วก็เรามียังมีสายคล้องคอแจกให้อีกนะครับสำหรับคำถามที่เราเลือกขึ้นมาแล้วเราจะสุ่มขึ้นมาแจกนะครับจะได้ถามกันเยอะๆอยากได้รับคำถามเพิ่มขึ้นมากกว่านี้ได้ครับเดี๋ยวยังไงก็ขอแฮนด์โอเวอร์ให้กับทางคุณสุรกิจนะคะที่จะเข้ามาโชว์ให้เห็นนะคะว่ามันง่ายเร็วๆยังไงบ้างนะคะเรียนเชิญค่ะสวัสดีครับผมสุรกิจนะครับหลายๆท่านผู้เข้าร่วมสัมมนาวันนี้อาจจะคุ้นหน้าคุ้นตาผมเป็นอย่างดีแล้วนะครับผมก่อนอื่นผมขออนุญาตนะครับปิดกล้องนิดนึงนะครับผมกลัวจะมีเดี๋ยวอาจจะมีปัญหาในเรื่องของสัญญาณเวลาเราฟีดในเรื่องของวิดีโอเข้าไปนะครับโอเคมาเริ่มในส่วนของการเดโมนะครับเดโมในวันนี้เนี่ยเราทาง VMware เรามีการเตรียมมาทั้งหมด4เดโมซีนาริโอด้วยกันนะครับเริ่มจากในเรื่องของการ create ตัว load balancer นะครับก็อย่าง topic ที่ให้ไว้นะครับก็คือเดี๋ยวเราจะลองสร้าง load balancer ดูนะครับก็สามารถใช้เวลาต่ำกว่า60วินาทีได้นะครับโดยการเดโมตรงนี้เนี่ยจะมีการเดโมแบบต่อเนื่องก็คือจะมีการเดโมไปสู่ในส่วนที่กรณีที่เราสร้าง load balancer แล้วอาจจะมีปัญหานะครับก็เราก็จะมีการใช้ฟีเจอร์ในเรื่องของการทำ analytic นะครับว่าวิเคราะห์ว่าจริงๆแล้วเนี่ยเราสร้างแล้วมันเกิดจากอะไรนะครับทำไมมันถึงสร้างไม่ได้นะครับรวมไปถึงในเรื่องของที่เราพูดไปในเชิงฟีเจอร์ข้างต้นนะครับในเรื่องของการทำออโตเมชันนะครับตรงนี้เนี่ยไอตัว NSX Advanced Load Balancer เนี่ยมีการอินทิเกรตกับในส่วนที่เป็น DNS นะครับก็จะมีฟีเจอร์ในส่วนที่เป็น IPAM นะครับในการที่จะไปดึงลักษณะที่เป็น IP address ที่เป็นตัว WIP IP เข้ามานะครับรวมไปถึงในการแมปกับตัวชื่อนะครับแบบอัตโนมัตินะครับเดี๋ยวเราจะได้เห็นภาพกันมากยิ่งขึ้นนะครับรวมไปถึงกรณีที่ในแอปพลิเคชันของเรานะครับมีการรันไปแล้วระยะหนึ่งแล้วเผอิญองค์กรของเรานะครับมีจำนวนผู้ใช้งานเนี่ยที่ค่อนข้างเข้ามาเนี่ยเป็นปริมาณค่อนข้างที่จะเยอะนะครับผมจะทำงานลักษณะที่เป็นการทำสเกลของตัวโหลดบาลานเซอร์นะครับก็นักตอนแรกเนี่ยเรามีโหลดบาลานเซอร์แค่ตัวเดียวนะครับผมจะทำการเดโมก็คือมีการสร้างโหลดบาลานเซอร์ตัวที่2ตัวที่3ขึ้นมานะครับเป็นแบบเมนูก่อนนะครับรวมไปถึงผมจะมีการสร้าง policy ให้ดูนะครับว่ารูปแบบในการทำลักษณะที่เป็นออโต้สเกลนะครับกรณีที่เราขยายเวิร์กโหลด
ย่างเช่นเราขยายเว็บจำนวนของเว็บเซิร์ฟเวอร์ขึ้นมาจาก10เครื่องนะครับไปเป็น100เครื่องเนี่ยตัวโหลดบาลานเซอร์ของเราเนี่ยสามารถที่จะโตตามเวิร์กโหลดได้ยังไงบ้างนะครับหลังจากนั้นเนี่ยก็จะเข้าสู่ในขั้นตอนที่2ก็คือในเรื่องของ security นะครับก็จะมีการโชว์ทั้งในส่วนที่เป็นการทำ HTTPE to HTTPS redirection นะครับเป็นการเพิ่มในเรื่องของระบบรักษาความปลอดภัยให้กับตัวเว็บนะครับรวมไปถึงการ enable ในลักษณะที่เป็นตัว solution ของ web application firewall ให้ด้วยนะครับแล้วก็จะมีในส่วนที่เป็น global balancer นะครับก็จะใช้เป็นหลักนาทีเหมือนกันนะครับอาจจะใช้เวลาประมาณ 2-3 นาทีนะครับในการสร้าง global balancer ขึ้นมารวมไปถึงในเรื่องของการประยุกต์ใช้ในส่วนที่เป็นตัว container สำหรับ container นะครับ global balancer container นะครับผมก็มีเดโมตรงนี้ให้ดูด้วยนะครับในเดโมทั้งหมดเนี่ยเพื่อไม่เป็นการเสียเวลานะครับจะเป็นไลฟ์เดโมทั้งหมด2เดโมด้วยกันแล้วก็จะเป็นออนไลน์เดโมทั้งหมด2เดโมที่เป็นลักษณะของวิดีโอที่เราเรคคอร์ดไว้แล้วนะครับกรณีที่ทางท่านผู้เข้าร่วมสัมมนานะครับไม่ว่าจะเป็นทางพาร์ทเนอร์หรือว่าเป็นทางลูกค้านะครับเข้ามาฟังณวันนี้เนี่ยก็เราสามารถที่จะไปทำการฝึกต่อนะครับในเว็บไซต์ของ VMware ที่ชื่อว่าตัว VMware Hands-on Lab นะครับเรามี Lab เนี่ยมากมายเลยนะครับไม่ว่าจะเป็น NSX Lab ตัว Load Balancer Lab นะครับตัว Load Balancer Lab เนี่ยเราก็จะมีทั้ง Lab ที่เป็นตัว Load Balancer ที่เป็นเบสิกเลยนะครับรวมไปถึง Load Balancer ที่เป็น specific use case อย่างเช่นลูกค้าบางท่านอยากได้ลักษณะที่เป็น active data center ลูกค้าเนี่ยมี2 data center แล้วก็อยากจะบาลานซ์ทราฟิกเนี่ยทั้ง2 data center นะครับเราก็สามารถที่จะเข้าไปใน Lab แล้วก็เราสามารถที่จะไปทดลองทําในการ fail over จาก data center A ไป data center B ได้นะครับรวมไปถึงในเรื่องของ security นะครับกรณีที่ลูกค้าหลายรายเนี่ยสนใจในเรื่องของ web app firewall นะครับเรามีตัวเดโมที่เกี่ยวข้องกับตัว web application firewall ให้แบบเฉพาะเลยนะครับนอกเหนือไปจากนี้เนี่ยกรณีที่ถ้าเราไม่มีเวลาจริงๆนะครับจริงๆแล้วเนี่ยทาง VMware นะครับยังมีการเขาเรียกว่าผลิตคอนเทนต์ดีๆออกมานะครับจากในตัวอย่างเนี่ยก็คือจะเป็น YouTube Channel นะครับจากบริษัท RV Network ก็คือตัว NSX Advanced Load Balancer นะครับเรามีจะมีการจัดกลุ่มเข้ามาให้เลยนะครับอย่างเช่นวิดีโอในส่วนที่เป็น Load Balancer แบบธรรมดา15วิดีโอเดโมในส่วนที่เป็น Web Application Firewall อย่างเดียว5วิดีโอนะครับวิดีโอที่ใช้ในเรื่องของการทำ Quick Table Shooting 2วิดีโอนะครับรวมไปถึงในเรื่องของวิดีโอการทำคอนเทนเนอร์การเซตอัพโหลดบาลานซ์บน Public Cloud บน AWS บน Azure นะครับเรามีทั้งหมดนะครับเราก็ผมก็ฝากกลับไปดูด้วยนะครับโอเคเดี๋ยวจะได้เข้ามาเลยก่อนอื่นผมขออธิบายในส่วนที่เป็นตัว Lab Architecture ก่อนนะครับจากซ้ายมือไปขวามือซ้ายมือเนี่ยเริ่มจาก Data Center แห่งเดียวก่อนนะครับเราก็จะมีตัว Controller ของตัว RV เนี่ยในการคอยที่จะสั่งงานในการสร้างตัวโหลดบาลานเซอร์ขึ้นมานะครับภาพทางด้านขวามือก็คือเป็นการจำลองทั้งหมด2 data center นะครับในแต่ละ data center เนี่ยมีเซิร์ฟเวอร์อยู่ฝั่งละ3เครื่องนะครับเนื่องจากรีสอร์ทเรานะครับเป็น environment ที่เป็นแบบ lab ละกันนะครับใน environment ตัวนี้เนี่ยก็จะมีในส่วนที่เป็นตัว controller นะครับในส่วนที่เป็น vCenter ในส่วนที่เป็น NSX นะครับ NSX Edge NSX Manager รวมไปถึง workload ที่เป็นพวก web server ต่างๆรวมไปถึงตัว container ที่เป็น Kubernetes ในเวอร์ชัน 1.18.2นะครับก็จะมีตรงนี้ให้ด้วยนะครับแล้วก็ตรงนี้เนี่ยก็คือจะเป็นเกี่ยวกับในส่วนที่เป็นเดโมเกี่ยวกับตัวอินทิเกตกับตัว OpenShift กับตัว Kubernetes นะครับเราก็มีให้ดูด้วยนะครับมาเริ่มกันที่แล็บแรกเลยละกันนะครับสักครู่นะครับแล็บแรกเนี่ยผมขออนุญาตใช้เป็นตัว Hands-on Lab นะครับตัว Hands-on Lab เนี่ยจากที่เราเข้าไปเนี่ยจะสังเกตนะครับเราจะเข้าไปสู่หน้าจอแดชบอร์ดของตัว NSX Advanced Load Balancerนะครับกรณีที่ลูกค้าบางท่านนะครับมีการใช้งาน NSX อยู่แล้วนะครับ NSX Advanced Load Balancer เนี่ยสามารถอินทิเกรตได้เป็นส่วนใดเป็นส่วนหนึ่งของในตัว NSX Data Center ได้นะครับก็จะเป็นตัว NSX Advanced Load Balancer ที่เป็นตัว Basic Edition นะครับทำฟีเจอร์เป็น Server Load Balancer นะครับในตัวที่เอามาโชว์เนี่ยจะเป็นในส่วนที่เป็นตัว RV Network หรือว่าตัว NSX Advanced Load Balancer ที่เป็น Enterprise Edition นะครับเริ่มจากหน้าจอนี้ก่อนนะครับก่อนที่เราจะไปสร้างแอปนะครับผมขออนุญาตเข้าไปดูในส่วนที่เป็น infrastructure นะครับอย่างที่บอกไปข้างต้นครับคำว่าตัว load balancer เนี่ยมันทำ auto scale ได้ยังไงบ้างนะครับปกติเราต้องมาดูตรงนี้ครับมันจะมองทุกอย่างเนี่ยเป็นกลุ่มนะครับจากในตัวอย่างเนี่ยผมมี default group อยู่นะครับผมคลิกเข้าไปดูนะครับตรงนี้เนี่ยจะมีการระบุ algorithm ในเรื่องของการทำ load balance หรือว่าการสร้าง HA ของตัว load balancerนะครับกรณีที่เป็นแบบดั้งเดิมนะครับ HA mode เนี่ยจะเป็น active standby นะครับเวลาเราสร้างโหลด balancer อีกตัวหนึ่งขึ้นมานะครับตัว standby จะถูกสร้างขึ้นแบบอัตโนมัตินะครับในรูปแบบที่
เราต้องการลักษณะที่เป็นการสเกลในลักษณะที่เป็น high throughput นะครับเราสามารถเลือกได้แบบทั้งแบบ active นะครับสมมติทางลูกค้ามีการสร้างระบบบาลานซ์เซอร์ทั้งหมด10ตัวนะครับทั้ง10ตัวเนี่ยจะมี active เนี่ยทั้งหมดเลยนะครับรวมไปถึงที่เป็นแบบลักษณะที่เป็นยืดหยุ่นนะครับก็คือเป็นลักษณะที่เป็น n plus m นะครับ n เนี่ยก็คือเป็นการ active ทั้งหมด n ตัวนะครับ m เนี่ยจะเป็นลักษณะที่เป็นการ buffer นะครับหรือว่าเป็นตัว standby อย่างเช่นสมมติเรามีโหลดบาลานซ์ทั้งหมด12ตัวนะครับ n เท่ากับ10แสดงว่าโหลดบาลานซ์จะ active ทั้งหมด10ตัว2ก็คือ m ที่เป็น buffer กรณีที่โหลดบาลานซ์ตัวใดตัวหนึ่งตายไปในจำนวนที่เป็น10ตัวนะครับตัว2ตัวเนี่ยจะเป็นตัว backup ตัวที่เหลือทั้งหมดนะครับดังนั้นเนี่ยโหลดบาลานเซอร์ณขั้นตอนแรกเนี่ยเราจำเป็นที่จะต้องกำหนดเขาเรียกว่าคุณสมบัติตรงนี้ขึ้นมาก่อนนะครับจากในตัวอย่างเนี่ยจะเป็นโหมด default ก็คือเป็นโหมด n plus m นะครับอีกอันนึงอย่างที่บอกไปก็คือโหลดบาลานซ์ของเราเนี่ยสามารถทำงานได้กับตัว environment ที่หลากหลายนะครับอย่างผมคลิกให้ดูเนี่ยจะสังเกตนะครับเราสามารถทำงานได้กับตัว NSX Cloud ตัว NSX Data Center ครับผมมันเห็นเป็นหน้า presentation อยู่ครับครับผมโทษทีนะครับผมอาจจะมีความผิดพลาดนิดหน่อยครับผมตรงนี้เห็นแล้วนะครับโทษทีนะครับโอเคครับโอเคครับโอเคครับตรงนี้ก็จะเป็นหน้าจอเกี่ยวกับการ integration นะครับตรงนี้เนี่ยก็คือจะมีการ integrate กับทั้งในส่วนที่เป็น OpenStack ทั้งในส่วนที่เป็น Amazon Web Service นะครับรวมไปถึงการ integrate กับในส่วนที่เป็น Linux ได้ด้วยนะครับแล้วก็เราสามารถ integrate กับ Cloud ประเภทต่างๆอย่างเช่น Google Azure Amazon นะครับเพราะว่าหลายๆที่เนี่ยลูกค้าของเราเนี่ยมีการ deploy application เป็นลักษณะที่เป็น multi cloud architecture นะครับสังเกตได้ว่าเราสามารถ integrate ได้ทั้งหมดนะครับณตัวฟีเจอร์เริ่มแรกเนี่ยเราจะมีการอินทิเกรตกับ vCenter ให้ดูก่อนนะครับเพื่อไม่ให้การเสียเวลาเรามาดูตรงนี้เลยนะครับปกติเวลาเราเข้ามาดูเนี่ยคำว่า service virtual service เนี่ยก็คือตรงนี้เนี่ยคือคำว่าเป็น virtual IP นะครับคือเป็น IP address กลางสำหรับที่ให้ฝั่งที่ผู้ใช้งานเนี่ยเข้ามา access นะครับใน lab เราเนี่ยจะมีทั้งหมด3ตัวด้วยกันนะครับผมลองขยาย tree ให้ดูนะครับพอเราขยายไปดูในรายละเอียดเนี่ยจะสังเกตได้ว่ามันมีโหลดบาลานซ์1ตัวนะครับบทอย่างโหลดบาลานซ์อย่างหนึ่งตัวในการที่จะเซิร์ฟตัวแอปพลิเคชันนะครับแล้วก็ในแอปพลิเคชันเนี่ยก็จะมีพูลของเซิร์ฟเวอร์อยู่นะครับจะสังเกตนะครับพูลของเซิร์ฟเวอร์ตัวแรกเนี่ยจะมีสมาชิกทั้งหมด2ตัวนะครับเดี๋ยวผมทดสอบสร้างให้ดูเลยแล้วกันนะครับผมกดสร้างให้ดูนะครับตรงนี้ผมก็กดสร้างมาเป็นแอป1นะครับขออภัยด้วยนะครับสักครู่แอป1ครับจากที่กล่าวไปข้างต้นที่บอกว่าทำงานลักษณะที่เป็นออโต้อะโลเคท IP เนี่ยครับเลือกตรงนี้เลยครับเราสามารถไปหา IP address ที่เป็นวงใดวงหนึ่งก็ได้นะครับเอามาให้ตัว NSX Advanced Load Balancer เนี่ยในการ manage นะครับจะสังเกตได้ว่าเรามีวง IP address ที่เป็นวง 192.168.130.0 เนี่ยมาให้ตัว load balancer ตรงนี้เนี่ยทำการ manage ทั้งหมดนะครับดังนั้นเนี่ยเวลาเราสร้าง load balancer 1ตัวหรือว่า1 virtual service นะครับมันจะเอา IP address ที่ว่างเนี่ยจากเบอร์ตรงนี้เนี่ยครับมาจ่ายให้เรื่อยๆนะครับมันจะเริ่มตั้งแต่เบอร์แรกเลยอย่างเช่นเอาเบอร์1เบอร์2เบอร์3เบอร์4มาจ่ายให้ไปเรื่อยๆดังนั้นเนี่ยเรามั่นใจได้เลยว่าตัวแอปพลิเคชันของเราเนี่ย IP address ไม่ชนกันแน่นอนรวมไปถึงการอินทิเกรตกับในส่วนที่เป็น DNS นะครับจะสังเกตนะครับผมมีแอป1เมื่อกี้ผมสร้างแอป1ขึ้นมานะครับแอป1เนี่ยเราสามารถที่จะเอาตัว DNS ตรงนี้เนี่ยมาต่อท้ายได้ทันทีนะครับจริงๆตรงนี้เนี่ยเราสามารถที่จะเปลี่ยนเป็นชื่ออื่นก็ได้ด้วยนะครับหลังจากนั้นเนี่ยในขั้นตอนถัดมาก็คือเป็นขั้นตอนในเรื่องของการเลือกเซิร์ฟเวอร์เข้ามานะครับผมก็ทำการเลือกเซิร์ฟเวอร์เข้ามานะครับแล้วก็ทำการแอดเซิร์ฟเวอร์แล้วก็กดเซฟครับผมครับณขั้นตอนตรงนี้เนี่ยเราได้โหลดบาลานซ์แล้วครับถ้าเกิดผมทำแบบไม่มีการอธิบายเลยเนี่ยผมบอกได้เลยว่าทางทีม IT admin ทางโหลดบาลานซ์ admin เนี่ยสามารถที่จะสร้างได้เป็นหลักวินาทีนะครับอีกอันนึงก็คือเป็นฟีเจอร์ที่เรามีก็คือในเรื่องของการทำ administration นะครับจะสังเกตได้ว่ามันมี account เนี่ยหลากหลายประเภทนะครับสังเกตนะครับมันมี admin NSX admin นะครับเราสามารถสร้าง user A user B user C นะครับ user A user B user C เนี่ยสามารถมีพื้นที่ในการทำงานที่เป็นต่อ1โปรเจกต์หรือ1โครงการโดยที่เวลาเขาสร้างโหลดบาลานเซอร์มาแล้วเนี่ยเขาจะไม่เห็นโหลดบาลานเซอร์ของอีกแผนกนึงหรือว่าอีกของโครงการนึงนะครับตรงนี้เนี่ยเป็นฟีเจอร์ที่ตัวโหลดบาลานเซอร์ของเราเนี่ยมีการเอามาให้เป็นฟีเจอร์ที่มัน on top มาเรียบร้อยแล้วนะครับเรียกว่าการทำ multi tenancyนะครับเป็นการแยกประเภทของงานอย่างชัดเจนเลยว่า user A จะไม่เห็นโหลดบาลานเซอร์ของ user B นะครับต่อให้มีสิทธิ์แอดมินนะครับเขาก็ไม่สามารถที่จะไปแก้ไขโหลดบาลานซ์ของฝั่งปลายทางได้นะครับกลับมาดูในส่วนที่เป็นแอปพลิเคชันนะครับตอนนี้แอปพลิเคชันขึ้นเรียบร้อยแล้วนะครับผมมาคลิกให้ดูตอนนี้เนี่ยเรามีโหลดบาลานซ์1ตัว
นะครับในการเซิร์ฟตรงนี้นะครับเซิร์ฟเวอร์เนี่ยมันมีอัพแค่ตัวเดียวนะครับแล้วก็ตัว Virtual IP เนี่ยครับถ้าเกิดเราเอามาไฮไลท์ดีๆนะครับเราสามารถกดเข้าไปคลิกในรายละเอียดได้นะครับว่าในแต่ละฮอบเนี่ยมันมีการให้บริการ response time เป็นเท่าไหร่บ้างนะครับผมขออนุญาตทำการจูนนิ่งในเรื่องของ locking ขึ้นมานิดนึงนะครับเพื่อให้เราเวลาเราตอนเทสเนี่ยเราสามารถเห็น lock ได้อย่างชัดเจนนะครับตอนนี้ถ้าถามว่าแล้วตั้งแต่เราสร้างตัว load balancer ขึ้นมาเนี่ยเราจะ access ไปที่ตัว web server อะไรบ้างนะครับเรากดมาที่นี่เลยนะครับเรากดมาที่แอปสังเกตนะครับมันจะมีชื่อ app1.region01a.cop.local มัน hold IP address ที่เป็น 192.168.130.92 นะครับเดี๋ยวเราลองมาเข้า access ดูนะครับว่ามันสามารถที่เข้าได้หรือเปล่านะครับเริ่มจากอันแรกก่อนแป๊บนึงนะครับเรียบร้อยแล้วครับตอนนี้เนี่ยก็คือจะมีเว็บตัวอย่างนะครับเป็นเว็บไซต์ในการช้อปปิ้งนะครับอีกอันนึงก็คือเป็นการทำลักษณะที่เป็นการประหยัดเวลาในเรื่องของการสร้างเดียนเรคคอร์ดนะครับเมื่อกี้ผมสร้างแอป 1.region01a.cop.local ถ้าเกิดเราสร้างโดยใช้การทำลักษณะที่เป็น DevOps นะครับใช้สคริปต์ทำเนี่ยจะเร็วกว่านี้เยอะเลยนะครับแค่1วินาทีนะครับจะสังเกตได้ว่าตอนนี้เว็บไซต์เราทำการ up and running เรียบร้อยแล้วนะครับเราทำการลองช้อปปิ้งดูนะครับในการเลือกของเข้าไปนะครับแล้วก็ทำการเข้าไปที่หน้าช้อปปิ้งการ์ดแล้วก็ทำการชำระเงินนะครับเราสามารถเข้ามาดูที่หน้าจอแดชบอร์ดนะครับเราลองสลับดูนะครับกรณีที่ลูกค้าของเราบอกว่าเฮ้ยตอนนี้เนี่ยเว็บไซต์ของผมเนี่ยมันค่อนข้างที่จะช้าเนี่ยผมอยากทราบว่ามันเกิดจากอะไรบ้างนะครับเราสามารถมากดล็อกตรงนี้ได้ดูได้เลยนะครับจะสังเกตได้ว่าเวลาเราเรียกเข้ามานะครับเราสามารถที่ไปดูที่ตัว non significant lock นะครับจะสังเกตได้ว่า client เนี่ยจากเครื่องนี้นะครับตัวนี้เนี่ยเป็น IP address 192.168.110.10 นะครับจะสังเกตได้ว่ามันมีการเรียกเข้าไปทำการเว็บช้อปปิ้งการ์ดนะครับกรณีถ้าเกิดเว็บมันช้าจะสังเกตนะครับเวลาฝั่งที่เป็นเครื่องของผมเนี่ย access มาที่ตัว load balancer เนี่ยกินเวลาแค่2 millisecond นะครับจาก load balancer คุยไปที่ตัวเซิร์ฟเวอร์นะครับใช้เวลา3 millisecond นะครับแต่เซิร์ฟเวอร์กับตัวแอปพลิเคชันเนี่ยมีการตอบสนองโดยใช้เวลาประมาณ709 millisecondนะครับจะสังเกตได้ว่าตัวแอปเนี่ยกว่ามันจะประมวลผลแล้วก็ตอบสนองเนี่ยใช้เวลาค่อนข้างพอสมควรเลยนะครับเราสามารถคลิกดิวดาวไปดูข้างในได้นะครับว่าจริงๆแล้วเนี่ยในรายละเอียดเนี่ยเขาคลิกไปที่ตัวไหนหรือ URL อะไรนะครับแล้วมันทำให้เกิดการช้าเกิดขึ้นนะครับจากในตรงนี้เนี่ยมันจะสังเกตได้ว่ามันสามารถรู้เลยว่ามันไปดึงภาพที่เป็น native forest แล้วมันช้ากว่าจะเกิดการตอบสนองนะครับตรงนี้เนี่ยเราก็จะช่วยให้ทางลูกค้าของเรานะครับหรือว่าทางทีม IT เนี่ยที่ดูแลในเรื่องของ load balancer เนี่ยสามารถที่จะเห็น performance ตรงนี้ได้นะครับเราสามารถที่จะประมวลผล performance ได้อย่างรวดเร็วนะครับรวมไปถึงสมมติถ้าเกิดเราสงสัยนะครับเราสามารถไฮไลท์ตรงนี้ได้นะครับเราสามารถฟิลเตอร์เหตุการณ์ที่ใช้เวลาที่แอปเนี่ยตอบสนองเนี่ยมากกว่า709มิลลิเซกได้ทั้งหมดเลยเหมือนกันนะครับสังเกตนะพอผมไฮไลท์เสร็จเราสามารถที่จะฟิลเตอร์เฉพาะเหตุการณ์ที่เกี่ยวเนื่องกับตรงนี้ได้ทั้งหมดได้เช่นกันนะครับรวมไปถึงลูกค้าบางรายเนี่ยอยากทราบว่าแล้วจริงๆเครื่องที่เข้ามาเนี่ยเป็นเครื่องประเภทอะไรนะครับเป็น Linux เป็น Windows เป็นมือถือเขาใช้ Android เข้ามาหรือใช้ iOS เข้ามานะครับตรงนี้เนี่ยก็จะมีการแมปประเภทของ device นะครับผมต้องขออภัยล่วงหน้านะครับข้อมูลตรงนี้เนี่ยต้องใช้เวลาอย่างน้อย30นาทีในการแสดงผลนะครับตรงนี้เนี่ยเราจะเห็นอุปกรณ์นะครับที่เข้ามานะครับว่าเขาเรียกมาจากประเทศไหนพื้นที่ไหนนะครับรวมไปถึงเขาใช้อุปกรณ์ไหนเรียกเข้ามาเขาใช้เบราว์เซอร์ประเภทไหนนะครับเขาใช้ระบบปฏิบัติการอะไรรวมไปถึงเขาเรียกไปที่ URL อะไรนะครับรวมไปถึงกรณีที่เว็บไซต์ของเรานะครับโดน attack อยู่นะครับกรณีที่เราโดน DOS นะครับเราสามารถที่จะเห็นตรงนี้ได้ด้วยนะครับกลับมาในส่วนที่เป็นในเรื่องของการทำ auto scaling นะครับกรณีที่มีลูกค้าของเรานะครับเราไปทำการมอนิเตอร์ที่ไฟวอลแล้วเราตรวจสอบว่าตอนนี้เนี่ยตัวแอปของเราเนี่ยมียูสเซอร์จาก100คนเนี่ยมีการใช้เพิ่มขยายเป็น 1,000 คนนะครับโลบาลานที่เรามีอยู่เนี่ยตอนนี้มันไม่พอแล้วนะครับเราจะทำยังไงกับมันได้บ้างเราสามารถมากดไฮไลท์ที่ตรงนี้ครับเนื่องจาก IT เราไม่มีเวลาอยู่แล้วถูกไหมครับเราแค่มากดสักครู่นะครับหน้าจอมันเล็กนิดนึงแล้วเราสามารถที่จะกด scale out นะครับตรงนี้เนี่ยรอเวลาไม่ถึง1นาทีนะครับ
ถ้ารีสอร์ทเราเหลือเยอะหน่อยเนี่ยเราจะสังเกตได้ว่าตอนนี้เนี่ยตัวแอปของเราเนี่ยสามารถสร้างโหลดบาลานเซอร์ตัวที่2เนี่ยมารับไว้เรียบร้อยแล้วนะครับแล้วเราก็สามารถที่จะกดได้อีกนะครับเราเข้าไปที่แอปเฮ้ยตอนนี้มันยังเซิร์ฟไม่พออ่ะผมคิดว่าโหลดบาลานซ์คุณเนี่ยน่าจะยังไม่โอเคแล้วกดอีกทีกดไปได้เรื่อยๆเลยครับอย่างที่บอกไปข้างต้นนะครับเราสามารถสร้างโหลดบาลานซ์กลุ่มที่เราใช้ในเรื่องของการเขาเรียกว่าทำคลัสเตอร์สำหรับให้บริการแอปตัวนี้เนี่ยได้สูงสุด32 service engine หรือ32 load balancer ในการเซิร์ฟตัว virtual IP ตรงนี้นะครับหรือถ้าเราบอกว่าเราอยากให้ load balancer ของเราเนี่ยโตเองแบบอัตโนมัติทำยังไงนะครับเรามาที่ policy ของการทำ auto scale ครับกด create ครับสร้าง policy auto scale ขึ้นมาจะสังเกตนะครับมันสามารถกำหนดค่าในการออโต้สเกลได้ด้วยอย่างเช่นเวลามันจะทำการทำลายโหลดบาลานเซอร์ทิ้งเนี่ยอย่างน้อยที่สุดเนี่ยผมอยากให้มี5โหลดบาลานเซอร์ในระบบนะครับแล้วก็สามารถขยายได้สูงสุด20โหลดบาลานเซอร์สำหรับการผูก policy ตรงนี้นะครับแล้วผมกดเซฟนะครับตรงนี้ก็คือได้แล้วนะครับในการทำกดนะครับก็คือโหลดบาลานเซอร์ที่ต่ำที่สุดเนี่ยคือ5ตัวนะครับเราสามารถขยายได้สูงสุด20ตัวแล้วถามว่ามันจะขยายยังไงได้บ้างนะครับเราสามารถมาดูกดตรงนี้ได้เลยนะครับก็คือ scale out คือสร้างโหลดบาลานเซอร์เพิ่ม scale in คือทำลายโหลดบาลานเซอร์นะครับจะสังเกตนะครับสเต็ปในการทำลายเนี่ยจะทำลายตัวละ1โหลดบาลานเซอร์ลงมานะครับโดยสเต็ปในการ cool down เนี่ยจะอยู่ที่300 second นะครับหรือว่าอยู่ที่5นาทีกรณีที่โหลดบาลานเซอร์เนี่ยไม่มีทราฟฟิกวิ่งผ่านเลยเนี่ยมันจะทำการทำลายโหลดบาลานเซอร์ตัวนั้นทิ้งทันทีนะครับรวมไปถึงกรณีที่โหลดบาลานเซอร์มีการรับเวิร์กโหลดนะครับแล้วโหลดบาลานเซอร์ตรงนั้นเนี่ยมีทราฟฟิกที่มันโดดที่มันยิงเข้ามาเนี่ยทำให้ CPU ของโหลดบาลานเซอร์เนี่ยเกิน 80% ขึ้นมาเกินก่อนเวลา5นาทีนะครับมันจะมีการสร้างโหลดบาลานเซอร์เพิ่มขึ้นมาอย่างละ1ตัวนะครับขึ้นมาเรื่อยๆนะครับจนกระทั่งระบบเนี่ยรองรับได้เพียงพอนะครับถามว่าจะเอากดตรงนี้เนี่ยไปทำมาได้ยังไงกลับไปที่แอปพลิเคชันครับกลับไปที่แอปครับกดเข้าไปที่แอปครับสักครู่นะครับไปที่ pool ครับไม่ได้ไปที่ virtual service นะครับกดเข้าไปที่ pool อีกทีครับแล้วก็ทำการผูก auto scale ขึ้นมาแล้วกด save แค่นี้ครับผมก็ไม่ต้องไปนั่งกดไล่สร้างโหลดบาลานเซอร์แบบแมนนวลแบบเมื่อกี้นะครับสร้างทีละ1ตัว2ตัว3ตัวไม่ต้องนะครับระบบเนี่ยจะทำการสร้างขึ้นเองแล้วก็ทำลายตัวเองแบบอัตโนมัตินะครับตามกฎหรือว่าตาม policy ที่เราสร้างไว้นะครับอีกอันนึงก็คือกรณีที่ลูกค้าของเรานะครับบอกว่าตอนนี้เนี่ยผมอยากได้ securityผมอยากได้ Web Firewall นะครับปกติหน่วยงานของท่านเนี่ยคงจะต้องทำการจัดซื้อจัดจ้างนะครับหรือว่าเรียกยิบินซอยเข้าไปเสนอทำเขาเรียกว่าเสนอ Web Firewall ขึ้นมานะครับกรณีถ้าเรามีการใช้ตัว NSX Advanced Balancer เราทำแค่นี้เลยครับกดที่รูปดินสอครับเลือก Web Application Firewall Policy กด Save ครับณตอนนี้เนี่ยท่านมีระบบ Web Application Firewall ในการ Protect เรียบร้อยแล้วนะครับถามว่าเราจะทดสอบยังไงได้ว่ามัน Work หรือไม่ Work นะครับผมมี Tool ที่ใช้ในการสแกนอยู่ผมทำการยิงเข้าไปนะครับที่ตัว virtual IP ที่เมื่อกี้นะครับสักครู่นะครับตอนนี้เนี่ยตัวเครื่องไม้เครื่องมือที่ผมเตรียมมาเนี่ยทำการ query หรือว่า crawl เข้าไปในระบบนะครับไปทำการ get ทำการ post ทำการสั่งซื้อข้อมูลใน shopping cart แบบอัตโนมัตินะครับถามว่าเราจะรู้ได้ไงตอนนี้ลบเว็บของเราเนี่ยโดน attack เรียบร้อยแล้วนะครับสังเกตนะครับตัว application ของเราเนี่ยมีสัญลักษณ์ที่เป็นรูปชิลเกิดขึ้นจากปกติเนี่ย performance ของเราเนี่ยจะมีการวัดให้จากประสิทธิภาพจากเขาเรียกว่า CPU หรือว่า memory resource ที่โดน balancer นี่มีให้นะครับจะสังเกตว่าระบบของเราเนี่ยตอนนี้โดน dot อยู่โดน attack อยู่นะครับจะสังเกตว่า resource penalty เนี่ยจะมีการเขาเรียกว่าให้ค่าที่มันติดลบนะครับเพื่อที่เราจะบอกว่าตอนนี้ตัวเว็บหรือว่าตัว virtual IP ตัวนี้อาจจะไม่พร้อมให้บริการเพราะว่าของเราเนี่ยโดนโจมตีอยู่เรากดเข้าไปดูเลยครับว่าตอนนี้เราโดนอะไรอยู่นะครับตอนแรกทำไมมันช้านะครับเราก็กดมาดูเอ๊ะทำไงดีคิดอะไรไม่ออกกดมาที่ security แล้วกันนะครับจะสังเกตว่าระบบของเรามั่นใจได้เลยว่าเราไม่ได้โดนดอทนะครับอีกอันนึงเราสามารถมาดูที่แว็บได้เลยนะครับสักครู่นะครับจริงๆแล้วเนี่ยมันจะกินเวลาประมาณ30นาทีนะครับจริงๆอ่ะรีพอร์ตตัวนี้จะค่อยๆโผล่ขึ้นมานะครับแต่เราสามารถมาดูที่ล็อกตรงนี้ได้แบบเร็วๆเลยนะครับจะสังเกตได้ว่ามันมีทราฟฟิกที่มันโด่งขึ้นมานะครับจะสังเกตได้ว่าพอเราไปดูล็อกในรายละเอียดเนี่ยตัว flag ตัวนี้เนี่ยขึ้นมาเลยแบบทันทีนะครับว่าตอนนี้เนี่ยมันใช้เวลาทั้งหมด550มิลลิเซกมันทำให้เว็บของผมเนี่ย
มีความช้าเกิดขึ้นนะครับเราก็มาคลิกดูนะครับเราสามารถเห็นได้ว่าตอนนี้เนี่ยตัวเว็บแอปพลิเคชันไฟวอลเนี่ยมันขึ้นฮิตขึ้นมานะครับมันบอกว่าตอนนี้เนี่ยเราโดนโปรโตคอลเราโดนโจมตีอยู่นะครับแล้วก็มันแมทช์กับกฎที่เรียกว่าตัว CRS 920 Protocol Variation นะครับตัวนี้ก็จะเป็นตัวอย่างให้ดูนะครับ2อันก็คือเป็นในส่วนที่เป็นตัวการสร้างโหลดบาลานเซอร์การขยายสเกลการใช้หน้าจอในการวิเคราะห์การดูประเภทอุปกรณ์ที่เข้ามานะครับรวมไปถึงในเรื่องของการเปิดใช้งานเว็บแอปพลิเคชันไฟวอลนะครับผมขอกลับมาในส่วนที่เป็นในส่วนที่เป็นตัวโหลดบาลานเซอร์นะครับเพราะว่าหลายๆครั้งเนี่ยเวลาเรามาฟังสัมมนาเนี่ยปกติเราจะไม่เห็นลักษณะที่เป็น look and feel นะครับว่าเฮ้ยตอนนี้เนี่ยมันทำงานยังไงบ้างหรือว่ายังไงนะครับแต่ในเคสนี้เนี่ยผมต้องการที่จะโชว์ให้เห็นว่าลักษณะของการที่การใช้งานจริงๆเนี่ยมันเป็นยังไงนะครับเรามาดูกันอีกเดโมนึงนะครับเนื่องจากเดี๋ยวเวลาเราค่อนข้างจำกัดเดี๋ยวเรามาดูในส่วนที่เป็นเดโมในส่วนที่เป็น global balancer เพราะว่าโดยส่วนใหญ่เนี่ย global balancer ของเราเนี่ยเราผมคิดว่าหลายๆองค์กรเนี่ยมีความต้องการที่จะทำให้ data center ของเราเนี่ยต้องการที่จะใช้งานได้ตลอดเวลานะครับบางทีการเอา global balancer มา implement เนี่ยทำได้ค่อนข้างที่จะยากลำบากนะครับจากในตัวอย่างเนี่ยทางท่านวิทยากรท่านนี้นะครับมีการจำลองทั้งหมด2 data center ด้วยกันนะครับก็จะมีโตเกียวมีซานฟรานซิสโกแล้วก็มีลอนดอนนะครับโดยส่วนที่เป็นลอนดอนเนี่ยจะมีการสร้างเวิร์กโหลดในส่วนที่เป็นอาชัวนะครับจะสังเกตได้ว่าเขามีแอปนะครับที่มีการสร้างในแต่ละที่นะครับอย่างเช่นโตเกียวมัลติคลาวด์แอปซานฟรานซิสโกมัลติคลาวด์แอปลอนดอนมัลติคลาวด์แอปนะครับโดยที่ฝั่งผู้ใช้งานเนี่ยจะต้องมั่นใจได้ว่าเขา access แอปของเขาได้ตลอดเวลาเพราะว่าบางประเภทลูกค้าของเราเนี่ยเป็นลักษณะที่เป็น international company นะครับเขาอยากให้แอปของเขาเนี่ยใช้งานได้ตลอดเวลานะครับจะสังเกตนะครับเรามีทั้งหมด5 data center แต่เราจะโชว์เนี่ยทั้งหมด3 data center นะครับโดยแอปตัวหลักของเราเนี่ยจะรันอยู่ที่โตเกียวเป็นหลักนะครับพอเรามาคลิกที่ดัวลอนดอนตัวซานฟรานซิสโกเนี่ยจะสังเกตว่าแอปพลิเคชันของเราเนี่ยมีการทำไว้เรียบร้อยแล้วนะครับในกรณีนี้เนี่ยผมจะทดสอบในเรื่องของการสร้างตัว multi cloud app ขึ้นมาให้ดูนะครับโดยการตั้งแค่ชื่ออย่างเดียวนะครับ multi cloud app global.rvdemo.vmware.com นะครับให้บริการผ่าน https นะครับมีการให้บริการแบบในลักษณะที่เป็น active active นะครับโหลดบาลานเซอร์ของเราเนี่ยให้บริการ global balancer ในลักษณะที่เป็น round robin นะครับจริงๆเราสามารถที่จะ detect แบบประเภทอื่นได้นะครับอย่างเช่น geo location เราสามารถบอกได้ว่ากรณีที่ผู้ใช้งานท่านนั้นเนี่ยอยู่ใกล้โตเกียวที่สุดตัว traffic เนี่ยก็จะมีการวิ่ง reroute ไปที่โตเกียวนะครับแต่กรณีที่ผู้ใช้งานท่านนั้นเนี่ยนั่งอยู่ที่ลอนดอนนะครับเขาก็สามารถที่จะวิ่ง reroute traffic เนี่ยไปในพาร์ทที่เป็นลอนดอนได้ทั้งหมดนะครับตรงนี้เนี่ยเวลาเขาสร้างตรงเมื่อกี้เรากรอกข้อมูลกันถูกไหมครับหลังจากนั้นเนี่ยเรารอไม่ถึง1นาทีนะครับ Global หรือ Balancer เราเนี่ยพร้อมที่จะใช้งานทันทีนะครับแล้วเราก็ทำการเทสตัวระบบในการ Turn on ตัวหรือ Balancer ขึ้นมาให้ดูนะครับตอนนี้เราก็สามารถที่จะเข้าแอปได้นะครับก็ในเดโมเนี่ยพอเราดูจนจบเนี่ยเราสามารถที่จะเทียร์ดาวตัวแอปพลิเคชันฝั่งที่เป็นโตเกียวนะครับแล้วก็แอปพลิเคชันเนี่ยก็จะมีการสวิงไปในส่วนที่เป็นลอนดอนแล้วก็ซานฟรานซิสโกนะครับเนื่องจากเวลาค่อนข้างที่จะจำกัดนิดนึงนะครับก็เดี๋ยวผมขออนุญาตพาสไปให้ทางวิทยากรท่านถัดไปเลยนะครับผมใช้หน้าจอได้เลยนะครับยังไม่ได้อันมิวนะครับผมถัดไปจะเป็นเรื่องของโปรโมชั่นนะคะเดี๋ยวยังไงทางพี่พลอยทางคุณโอแชร์โปรโมชั่นให้กับผู้เข้าร่วมสัมมนาค่ะฟังเพลินเลยตะกี้สปีด 1.5x โหลดได้ยินไหมครับได้ยินค่ะได้ยินนะเราเห็นเดโมไปแล้วขนาดนี้เราทางคุณกิจพูดได้สปีดเร็วมากนะครับแต่อาวีเร็วกว่าโอ้การครีเอทอะไรของมันเนี่ยเร็วมากนะครับเครียดก็เร็วจะคูลดาวน์ก็ได้นะครับคราวนี้เราจะรออะไรเราไม่ต้องรออะไรแล้วนะครับเรามีโปรโมชั่นพิเศษนะครับสำหรับตัว RV เนี่ยตัวเดียวเฟี้ยวสุดๆรวมทุกฟังก์ชันสเกลอัตโนมัติคำนี้สุดยอดมากสำหรับ1 data center นะครับตัว RV เนี่ยทั้งในเรื่องของ ADC นะครับทั้งในเรื่องของ security บน on prem on cloud และใน container นะครับเริ่มต้นณวันนี้นะครับจนถึงวันสิ้นปี31ธันวาคม2564เรามีโปรโมชั่นสำหรับ1 data center ที่ราคา 999,000 บาทนะครับและสำหรับ2 data center ที่2,880,000 บาทนะครับเป็นราคาที่น่าสนใจ
ตัวราคายังไม่เท่าไหร่แต่ฟีเจอร์ฟังก์ชันของมันเนี่ยที่จะตอบโจทย์ในตัวแอปพลิเคชันใหม่ๆนะครับผมคิดว่าทุกคนควรจะเริ่มต้นในการพิจารณาในการนำ NSX Advanced Load Balancer เข้าไปใช้ในองค์กรนะครับโดยวิธีการจะเข้าไปใช้เนี่ยโปรโมชั่นตัวนี้เป็นส่วนหนึ่งที่จะมีนะครับให้สำหรับใช้ในการวางบัดเจ็ตได้นะครับส่วนที่สองก็คือว่าจริงๆแล้วไม่มีอีกเรื่องหนึ่งก็คือใน Q&A ของเรานะครับถ้ามีคำถามคำตอบอะไรเนี่ยอยากให้ถามมาเลยจะถามเรื่องโปรโมชั่นก็ได้นะครับหรือจะถามเรื่องรายละเอียดข้างในที่เราคุยกันก็ได้นะครับคำถามทั้งหมดเนี่ยเรายังมีรางวัลเหลืออยู่ที่จะแจกครับเดี๋ยวเราสุ่มขึ้นมาแจกให้ขอให้ทุกคนช่วยถามเข้ามาใน Q&A นะครับถามเข้ามาเลยถามเข้ามาเยอะๆเลยนะครับส่วนที่สองที่จะพูดต่อไปคือว่าเรามีการที่จะเชิญชวนให้เข้าไปทำ POC คือเราเห็นฟังก์ชันของมันแล้วเราได้ยินในเรื่องของการ presentation ในเรื่องของการ demo ไปแล้วแต่คราวนี้เนี่ยสำหรับท่านผู้ที่สนใจนะครับกรอกแบบฟอร์มช่วงตอนท้ายของการสัมมนาครั้งนี้นะครับข้อสุดท้ายจะมีเรื่องของคำถามที่ถามว่าท่านสนใจที่จะทำ POC ไหมนะครับสำหรับผู้สนใจที่ขอทำ POC และผ่านการ verify แล้วเขาเข้าไปทำ POC เรียบร้อยนะครับเรามีรางวัลพิเศษให้คือมีราคา Starbucks นะครับมีบัตร Starbucks เป็น voucher Starbucks นะครับมูลค่า 1,000 บาทให้กับผู้ที่สนใจ4รายนะครับเพื่อในทำ POC หมายความว่าพอเราเข้า verify เสร็จปุ๊บเราเข้าไป POC เสร็จเรียบร้อยเราก็ขอขอบคุณลูกค้าทุกท่านด้วย Starbucks Card 1,000 บาทสำหรับ4รายเท่านั้นนะครับเพราะนั้นกรอกเข้ามาใน Q&A ได้เลยนะครับสำหรับคำถามที่เริ่มทยอยเข้ามานะครับ Q&A และคำถามเข้ามานะครับเรายังพอมีตัวสายคล้องยิปอินซอย VMware ให้สวยหรูนะครับถามเข้ามาเยอะๆได้เลยนะครับขอบคุณมากครับได้ค่ะก็ขอบคุณทางคุณวรเทพนะคะนี่นอกเหนือจากที่ทางยิปอินซอยแล้วก็ VMware มาให้ความรู้แล้วยังมาแจกโปรโมชั่นว้าวสุดๆกันด้วยเลยนะคะเนี่ยก็เดี๋ยวเราเข้าสู่ขอให้ทางสปีกเกอร์อยู่กับทางเราก่อนนะคะเดี๋ยวเราเข้าสู่ในช่วงของ Q&A สักครู่เมื่อสักครู่นี้ก็มีทางพี่สุรกิจมีตอบบางท่านไปแล้วเนาะเดี๋ยวขออนุญาตเกรซคำถามเห็นข้อนี้โอเคเป็นคำถามที่น่าสนใจนะคะก็ Enterprise Grade ทำ Auto Scale ได้ด้วยไหมครับตรงนี้สามารถทำได้นะครับสามารถทำได้นะคะครับโอเคตัวไลเซนส์ของ RV เนี่ยครับผมตัวไลเซนส์ของฟีเจอร์หลักเลยใช่ใช่ไหมนะคุณกิตฟีเจอร์หลักใช่ใช่ใช่ปกติเนี่ยตัว NSX license เนี่ยจะมีทั้งหมด2 edition ด้วยกันนะครับจะมี basic edition กับตัว enterprise edition นะครับในส่วนที่เป็น basic เนี่ยจะทำในโหมดที่เป็น HA นะครับ active standby แต่ถ้าเกิดเป็น enterprise grade เนี่ยก็คือเป็น full feature เลยครับผมโอเคค่ะแล้วก็มีคำถามหากเกิดปัญหาจากทาง VMware support 7x24ไม่แน่ใจอ่านถูกหรือเปล่าเนาะหรือไม่คะมีค่าใช้จ่ายเพิ่มเติมอย่างเพิ่มเติมหรือไม่อย่างไรคะคำถามจากคุณกมลวรรณค่ะหมายถึงราคาจากโปรโมชั่นใช่ไหมคะราคาจากโปรโมชั่นนั้นๆเนี่ยคือ support รวม include support license และ support ค่ะ 7x24 นะเป็น support จาก VMware ใช่ค่ะเป็น standard support จาก VMware ใช่ค่ะอ๋อแต่ถ้าเป็น724ติดต่อยิปซอยเป็น on top นะครับสามารถทำได้ค่ะได้ค่ะแล้วก็คำถามจากคุณอโนไทยอรุณเรืองนะคะซื้อซอฟต์แวร์โหลดบาลานเซอร์ได้เว็บแอปพลิเคชัน Firewall ด้วยไหมครับใช่ค่ะราคาที่แจ้งไปตรงโดยปกติแล้วไลเซนส์จากที่คุณกิตอธิบายนะคะไลเซนส์ของเราเนี่ยจะมีอยู่ไลเซนส์ชนิดแบบเดียวนะคะที่เป็น Enterprise นะคะไลเซนส์เพราะฉะนั้นเนี่ยในชุดนั้นเนี่ยสามารถทำได้หมดเลยนะคะทั้งโหลดบาลานซ์เซิร์ฟเวอร์โหลดบาลานซ์ทำ Global โหลดบาลานซ์ทำ Web App Firewall แล้วก็เป็น Ingest Container ได้ด้วยนะคะชุดเซตในราคาทั้งหมดนั้นสามารถซัพพอร์ตได้หมดค่ะคำถามต่อไปนะคะจากคุณปิยะนะคะเป็นถามมาในมาถามมา2คำถามในข้อเดียวกันเลยนะคะก็คือ1เปรียบเทียบกับ NGINX เป็นอย่างไรบ้างกับข้อ2คือเขียนสคริปต์ Engine X นะคะขออภัยค่ะเปรียบเทียบกับ Engine X เป็นอย่างไรบ้างคะ
ผมขออนุญาตตอบเป็น2รูปแบบแล้วกันนะครับproduct ของตัวฝั่งที่เป็นปิด product ที่มีการกล่าวข้างต้นเนี่ยเขาจะมี2ผลิตภัณฑ์ด้วยกันก็คือเป็นตัว Nginx กับตัว Nginx Plus นะครับ Nginx เป็นตัวซอฟต์แวร์ที่เป็น open source เป็นของฟรีครับที่ให้ใช้งานครับส่วน Nginx Plus เนี่ยเป็นของไม่ฟรีเป็น commercial ในส่วนที่เป็น Nginx เนี่ยสิ่งที่เขาไม่มีนะครับก็คือเป็นในเรื่องของฟีเจอร์ในเรื่องของการทำวิเคราะห์ปัญหานะครับรวมไปถึงการลักษณะที่เป็นพวก advanced feature อย่างเช่นในเรื่องของพวก DDoS ในเรื่องของ global balancer นะครับก็จะไม่มีตรงนี้นะครับผมในส่วน Nginx Plus เนี่ยจริงๆแล้วเนี่ยทาง Nginx Plus เนี่ยมีฟีเจอร์ในส่วนที่เป็นตัวถ้าจำไม่ผิดนะครับถ้าผิดขออภัยด้วยนะครับน่าจะมีชื่อเรียกว่าตัว microwave นะครับของเขาเนี่ยมี microwave ด้วยนะครับในส่วนของ NSX เนี่ยจะมีฟีเจอร์ที่เรียกว่าการทำintelligent wave นะครับซึ่งเป็นลักษณะที่เป็น next generation wave นะครับเพราะว่าโดยส่วนใหญ่เนี่ยเวลาเราทำลักษณะที่เป็นตัว web application ให้กับในองค์กรเนี่ยจะต้องมีการเขียนสคริปต์ให้มัน match กับตัว application นั้นๆนะครับแต่ว่าถ้าเป็นในของตัว NSX intelligent wave เนี่ยจะมีการเอาลักษณะที่เป็น machine learning เนี่ยมาช่วยในเรื่องของการ learn ตัว application behavior นะครับแล้วก็ทำการ suggest ตัวลักษณะที่เป็น policy แล้วก็มีการ apply แบบ auto ให้เลยนะครับก็จะเป็นอีกสเต็ปหนึ่งขึ้นมานะครับผมครับรวมไปถึงตัวแว็บของเราเนี่ยรองรับในเรื่องของการทำออโต้สเกลด้วยนะครับถ้าเป็นแว็บแบบสมัยก่อนเนี่ยก็คือจะต้องยกเป็นบล็อกนะครับถ้าเพอร์ฟอร์มานซ์มันไม่ได้ก็อาจจะต้องเปลี่ยนบล็อกใหม่ที่มันใหญ่กว่าเดิมขึ้นมาแต่ของเราเนี่ยก็สามารถที่จะขยายได้แบบยืดหยุ่นนะครับผมขอบคุณค่ะคำถามต่อไปจากคุณวิโรจน์นะคะถ้ามีการอัปเกรด vSphere จะกระทบกับ LB Service ไหมครับในการทำอัปเกรดอย่างที่แจ้งไปข้างต้นนะครับก็เราสามารถทำลักษณะที่เป็นเขาเรียกว่าการทำ canary upgrade นะครับอย่างเช่นปกติในระบบของเราเนี่ยมีโหลดบาลานซ์10ตัวแล้วเราอยากทำการอัปเกรดปกติถ้าเป็นเมื่อก่อนเนี่ยเราจะต้องทำการอัปเกรดทุกๆตัวเนี่ยให้เป็นเวอร์ชันเดียวกันนะครับแล้วก็ต้องทำรวดเดียวก็ต้องแพลนในเรื่องของ downtime นะครับแต่ว่าถ้าเกิดเป็นในของฝั่งที่เป็น NSX Advanced Load Balancer เนี่ยเราสามารถทำลักษณะเขาเรียกว่าทยอยอัปเกรดได้อย่างเช่นเรามีโหลดบาลานซ์10ตัวเวอร์ชัน2เราใช้ทั้งหมด8ตัวเราอัปเกรดแค่2ตัวแรกก่อนทันทีที่เราอัปเกรด2ตัวแรกเราสามารถถ่ายเทเวอร์โหลดจาก2ตัวแรกเนี่ยไป8ตัวที่เหลือในการรับแอปพลิเคชันเวิร์คโหลดนะครับแล้วกรณีที่เราอัปเขาเรียกว่าอัปเวอร์ชันเรียบร้อยแล้วเนี่ยเราค่อยทำการถ่ายเทเวอร์โหลดกลับไปที่ตัวโหลดบาลานซ์ตัวเดิมได้ครับเขาเรียกว่าการทำคานารีอัปเกรดครับโอเคค่ะคำถามต่อไปนะคะจากคุณวิโรธเหมือนกันค่ะมีเป็นเซอร์วิสที่อยู่บน Public Cloud หรือ Local Cloud ในประเทศไหมครับมีให้บริการนะครับจริงๆแล้วเนี่ยแสดงว่าคุณวิโรธทำการบ้านมาค่อนข้างดีครับจริงๆตัว NSX เนี่ยนอกเหนือจากการ deploy เป็นลักษณะที่เป็น on premise solution แล้วเนี่ยเรามีโมเดลการขายตัวนึงก็คือเป็น controller ที่อยู่บน Public Cloud ด้วยครับเรา support อย่างที่คลาวอย่างที่กล่าวมาข้างต้นนะครับผมใช้เวลาค่อนข้างเร็วนิดนึงจริงๆแล้วเนี่ยเราซัพพอร์ตทั้งในส่วนที่เป็น AWS Azure แล้วก็ Google ด้วยครับแล้วก็เสริมจากที่คุณกิตตอบนะคะ Local Cloud ตอนนี้เราก็จะมีจริงๆ VMware เองเราก็จะมีเป็นเป็น Service Provider Model เหมือนกันนะคะก็ Service Provider ของ VMware ก็ตอนนี้ก็กำลังจะเริ่ม deploy ในส่วนของ RV เนี่ยต่อไปเนี่ยก็อาจจะมีซัพพอร์ตเป็นใน local cloud ของแต่ละที่นะคะที่ท่านดีลอยู่ก็อาจจะมีได้ค่ะตอนนี้แล้วก็ขออนุญาตนะคะไหนๆพอดีเมื่อกี้สักครู่คุยแล้วจะเป็นก่อนที่จะไปเทคนิคอื่นเนี่ยเหมือนพอดีเห็นคำถามนะคะจะเป็นเรื่องของพวกไลเซนส์นะคะขอคอนเฟิร์มอีกทีนึงแล้วกันนะคะว่ามีท่านหนึ่งแจ้งมาว่าราคาที่แจ้งเนี่ยเป็นรายปีแล้วมีการขายขาดไหมครับจริงๆในราคานั้นนะคะมันเป็นไลเซนส์ที่ขายขาดเป็นแบบperpetual นะคะไม่ใช่ subscription แต่ว่าที่เขียนไว้ว่าราคานั้นเนี่ยค่ะเป็นไลเซนส์ขายขาดแต่ include support confirm นะคะว่า include support VMware 24 คูณ 7 1ปีค่ะโอเคค่ะก็ราคานั้นเป็นแบบนั้นค่ะได้ค่ะเรายังมีอีก2คำถามเดี๋ยวเราตอบกันเลยเนาะเพราะว่าเวลายังพอมีเหลืออยู่นะคะก็เป็นคำถามคุณเกียรติศักดิ์ค่ะจากคุณเกียรติศักดิ์โหลดบาลานซ์สามารถประยุกต์กับทางฝั่งฐานข้อมูลได้ไหมครับเช่นMariaDB หรือ MySQL ค่ะสัก
ครูนะครับลืมปิดไมค์ครับผมสามารถทำงานได้นะครับจริงๆแล้วเนี่ยมันมีคำถามก่อนหน้านี้คือเราสามารถทำงานกับแอปพลิเคชันประเภทไหนได้บ้างนะครับจริงๆแล้วเนี่ยแอปพลิเคชันที่อยู่บนคลาวด์หรือว่าแอปพลิเคชันที่เป็นประเภทของคอนเทนเนอร์รวมไปถึงประเภทของ MongoDB MariaDB หรือว่าเป็น Oracle Database เนี่ยโรบัลันเซอร์ของเราเนี่ยรองรับเวิร์คโหลดประเภทนั้นได้ทั้งหมดครับผมขอบคุณค่ะคำถามสุดท้ายค่ะจากคุณพิชัยตัว LB Support บน VMware Version อันนี้เวอร์ชันไหนเวอร์ชันไหนครับจากตัวในเวอร์ชันเนี่ยจริงๆในตัวโรบัลันเซอร์ของเราก็จะมีเวอร์ชันที่มันแมทกันเหมือนกันนะครับถ้าเป็นเวอร์ชันที่เป็นตัวโรบัลันเซอร์ของเราเวอร์ชันต่ำลงมาเนี่ยทาง VMware recommend ที่เป็น vSphere เวอร์ชัน 6.7 ขึ้นไปครับโอเคค่ะก็ต้องขอขอบคุณคำถามจากทุกท่านมากนะคะทีนี้สำหรับผู้ที่ได้ของนะคะเดี๋ยวขออนุญาตแจ้งชื่อแล้วเดี๋ยวทีมงานจะชักแชทไปอีกทีนึงนะคะจะมีคุณปิยะสินสมบูรณ์นะคะคุณอโนไทยอรุณเรืองคุณเสกสรรอินทราปราณิตนะคะแล้วก็คุณวิโรธวัฒนานิตนะคะค่ะทีนี้เมื่อตอนต้นชั่วโมงนะคะพี่โอที่พี่โอเล่นโคลไปเนาะก็อันนี้จะเป็นผู้ที่ได้รางวัลนะคะทางทีมงานก็ได้แสดงความยินดีด้วยครับคุณบุญสมได้ตัวของที่ระลึกของเรานะคะคุณบุญสมนะคะครับค่ะสบายเลยสวยด้วยใช่ก็ต้องทุกท่านนะคะต้องขอบคุณทุกท่านที่สละเวลาเข้าร่วมงาน Yip Insight VMware Webinar นะคะ What to look for in the next gen software load balancer ในวันนี้นะคะและอย่างที่เรียนแจ้งทุกท่านไปในตั้งแต่ช่วงแรกนะคะขอความกรุณาทุกท่านตอบแบบสอบถามของงานในวันนี้เพื่อลุ้นรับเป็นของที่ระลึกสายของ Mass จำนวน5รางวัลท่านสามารถสแกน QR code หรือว่ารับลิงก์จากในทางช่องแชทในตอนนี้ตัวนั้นสามารถตอบได้เลยนะคะแล้วก็อีกอย่างหนึ่งก็คือตรงของ POC ใช่ไหมคะพี่โอใช่ใน POC นะครับมันจะมีในฟอร์มทางซ้ายเนี่ยครับในการสแกน QR โค้ดเข้าไปในฟอร์มเนี่ยเราก็ตอบคำถามไปข้อสุดท้ายจะถามว่าท่านต้องการอยากจะ POC ตัว NSX Advanced Load Balancer หรือเปล่านะครับถ้าต้องการนะครับพอติ๊กเสร็จปุ๊บเดี๋ยวเราจะติดต่อกลับไปแล้วมาคุยกันตอนนี้เราก็จะเลือกขออนุญาตนะครับเลือกให้รางวัล4รายนะครับ4รายแรกนะครับเราก็จะติดต่อกับไป4รายแรกเราจะ POC เสร็จทำ POC เสร็จเรียบร้อยปุ๊บเราจะขอมอบของรางวัลไม่ใช่ของรางวัลดีกว่าเขาเรียกว่าคำขอบคุณเล็กๆน้อยๆจากเรานะครับเป็นวอลเชอร์จากสตาร์บัคมูลค่ารวม 1,000 บาทต่อ1รายนะครับเพราะนั้นก็เป็น4รางวัลก็4รายนะครับได้ค่ะก็ในระหว่างที่ตอบกันมาเยอะๆใช่การในระหว่างที่ทุกท่านทำแบบสอบถามเนาะขอเชิญพี่โออีกครั้งหนึ่งนะคะคุณวรเทพค่ะ okay. วงธนาการกล่าวขอบคุณแล้วก็สรุปงานในวันนี้นิดหนึ่งค่ะ ขอบคุณค่ะขอบคุณมากๆที่เข้ามาร่วมฟังบรรยายของเรานะครับระหว่างทางทีมยิปินซอยกับทาง VMware อย่างที่บอกแล้วว่าคือ NSX Advanced Load Balancer หรือตัว AVI ตัวนี้เนี่ยโอ้เดี๋ยวนี้พูดคล่องแล้วนะเมื่อวานยังพูดไม่ค่อยคล่องเลย NSX Advanced อะไรเงี้ยวันนี้ NSX Advanced Load Balancer ตัวนี้เนี่ยมันอย่างที่เรียนแจ้งไปก็คือว่ามันตอบโจทย์ในยุค Digital Transformation ได้ดีมากนะครับความกังวลในเรื่องของหลอกของแอปพลิเคชันที่เราต้องเกิดขึ้นมาใหม่ตอบสนอง Need ของธุรกิจที่มันเปลี่ยนแปลงอย่างรวดเร็วนะครับจากการ move บน On-Prem ขึ้นไปบน On-Cloudคอนเทนเนอร์ทุกคนก็ต้องเริ่มทำแอปพลิเคชันที่เป็นคลาวด์เนทีฟเยอะตัวโหลดบาลานเซอร์ตัวนี้ตอบโจทย์หมดเลยนะครับแถมเราเห็นเดโมไปแล้วนะว่ามันรวดเร็วขนาดไหนการมอนิเตอร์มันก็เร็วมากการโพซิชันนิ่งเร็วมากการมีคูลดาวน์ด้วยคือพอหมดแล้วไม่ได้ใช้งานก็ให้มันลดลงเองอัตโนมัติการทุกอย่างการทำงานทุกอย่างของตัว AVI เนี่ยมันค่อนข้างออโตเมทสุดๆนะครับตอบสนองโจทย์ในเรื่องในยุคของการบริหารจัดการในระบบ IT ได้ดีมากนะครับซัพพอร์ตกับ any platform นะครับเพราะนั้นอยากให้ทุกคนลองพิจารณาดูนะครับว่าการนำตัวซอฟต์แวร์ define ตัว load balancer ตัวนี้หรือชื่อมันคือ NSX Advanced Load Balancer หรือ AVI ตัวนี้เนี่ยเข้าไปใช้ในองค์กรท่านจะเห็นได้ว่าท่านจะมีความรู้สึกว่ามันสามารถที่จะตอบโจทย์ธุรกิจใหม่ๆของท่าน
ได้อย่างดีเยี่ยมนะครับสำหรับวันนี้ก็ขอบคุณทุกท่านมากนะครับเรายังอยู่ที่นี่กันต่อเนาะอยู่อีกสักพักหนึ่งขอให้ทุกท่านช่วยกรอกตัว Q&A สอบถามค่ะเข้าไปที่ตามลิงก์นี้นะครับยังไงก็ขอขอบคุณมากถ้ามีคำถามยังถามได้อีกเนาะยังให้ถามได้ถามได้เรื่อยๆนะครับถึงเราจะไม่มีของก็มีคนถามมานะอยากฟังอยากได้คำถามเพิ่มเติมนะครับถามเสร็จปุ๊บเดี๋ยวเราติดต่อกลับเลยมีลูกค้าจากลาวด้วยค่ะเห็นแจ้งเข้ามาในทางใช่ค่ะบอกว่า thanks you are all panelists for good information today โอ้ดีใจมากเลยขอบคุณมากเลยค่ะ thank you ค่ะถ้าเราต้องสบายดีไอสบายดีค่ะก็ต้องขอบคุณทางคุณวรเทพแล้วก็สปีกเกอร์ทุกท่านนะคะในก็ทุกท่านค่ะงานยูเป็นซาเวียแมร์นะคะ what to look for in the next gen software load balancer ก็จบลงเป็นที่เรียบร้อยแล้วหลังจากจบงานเราจะส่งตัวเรคคอร์ดการประชุมแล้วก็ไฟล์ presentation เป็น PDF เนาะก็จะส่งให้ทุกท่านทางอีเมลอีกต่อไปนะคะแล้วก็หากผิดพลาดประการใดก็ทางทีมงานต้องขออภัยมาณที่นี้ด้วยนะคะขอบคุณทุกท่านอีกครั้งนะคะที่สละเวลาเข้าร่วมงานค่ะขอให้ทุกท่านดูแลสุขภาพของท่านนะคะทั้งพี่ๆสปีกเกอร์ด้วยเลยเหมือนกันนะคะแล้วก็พบกันใหม่กับกิจกรรมเวบินาร์ในครั้งต่อไปนะคะขอบคุณครับขอบคุณนะคะ